އުފެދޭ ސަރުކާރުގަ. މާލޭގެ ބިންކޮޅެއް ދޫކޮށްލި ކޮންމެ މީހަކަށް ގޯއްޗެއް ލިބޭނެ. އަދި އޭގެ އިތުރުން ވެސް ގެވަޅު ގުޅީފަޅުގަ ދެވޭނެ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް 2018 ވަނަ އަހަރު އުފެދޭ ސަރުކާރުގަ މާލޭގެ ބިންކޮޅެއް ދޫކޮށްލި ކޮންމެ މީހަކަށް ގޯއްޗެއް ލިބޭނެ. އަދި އޭގެ އިތުރުން ވެސް ގެވަޅު ގުޅީފަޅުގަ ދެވޭނެ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް 2018 ވަނަ އަހަރު އުފެދޭ ސަރުކާރުގަ. އާދެ، އަޅުގަނޑު މިހާރު ހުރިހާ ގްރޫޕްތަކުގެ ޝެއާ ކުރަމުން މިދަނީ. އިނގޭތަ؟ މިހާރު ލައިވް ކޮށްލާގެން. އޭގެ އިތުރުން ވެސް ގެވަޅު ގުޅީފަޅުގަ ދެވޭނެ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް ކުރަމުން ދެއްތޯ 2018 ވަނަ އަހަރު އުފެދޭ ސަރުކާރުގަ މާލޭގެ ބިންކޮޅެއް ދޫކޮށްލި ކޮންމެ މީހަކަށް ގޯއްޗެއް ލިބޭނެ. އަދި އޭގެ އިތުރުން ވެސް ގެވަޅު ގުޅީފަޅުގަ ދެވޭނެ. ޝުއޭބް، މިހާރު އަޅުގަނޑު ޕޯސްޓް ކުރަމުން މިދަނީ. ދެން މި ރައްޔިތުންނާ ކޮންމެސް ވަރަކަށް މިރޭގެ މައުޟޫޢުތަކާ ބެހޭ ގޮތުން ހިއްސާ ކޮށްދެއްވާ. އާދެ، ދެން މިރޭ އަޅުގަނޑާ، މިރޭގެ ޕްރޮގްރާމުގަ އަޅުގަނޑާ އިބްރާހިމް ރަޝީދާ އަދި ޒަކަރިއްޔާ އެއީ ހދ. ކުމުންދޫ ބޭފުޅެއް އިނގޭތޯ. ދެން އޭގެ އިތުރުން އަދި ޝަމީމް އެ ހެންވޭރުގެ ވަރަށް ހަރަކާތްތެރި ފަހުލަވާނެއް އަޅުގަނޑުމެންގެ ތެރޭގަ. އިސްލާހީ ހަރަކާތުގަ ވަރަށް މަސައްކަތުގަ އުޅުއްވި ބޭފުޅެއް މިރޭ އަޅުގަނޑުމެންގެ ޒޫމް ޕްރޮގްރާމްގަ ބައިވެރިވަޑައިގަންނަވާނެ. އަދި އަޅުގަނޑުމެން މި މަސައްކަތް ލައިވް ޕްރޮގްރާމް ފަށަންވެގެން ތައްޔާރުވަމުން މި ދަނީ. ދެން މިރޭގެ ޕްރޮގްރާމްގެ ތެރޭގަ މަޑުކޮށްލައްވާތި އިނގޭތޯ. އަޅުގަނޑުމެންގެ މި ލައިވް ސެޝަން ސްޓާޓް ވާނީ 8:45ގަ. މިހާރު ޝެއާ ކުރުމުގެ ވަގުތުގަ މި އުޅެނީ. އާދެ. ދެން ބެލުންތެރިން ވެސް، އަޑުއެހުންތެރިން ވެސް، އަނެއް އަޅުގަނޑުމެން މި ޕްރޮގްރާމް މި ގެންދާ ގޮތަކީ އަޅުގަނޑުމެންނަށް އިނގިވަޑައިގަންނަވާނެ މީޑިއާގެ ވަސީލަތްތައް، މި މާސް މީޑިއާ މި ކިޔާ މީޑިއާގެ ވަސީލަތްތައް، ރެޖިސްޓަރޑް އެއްވެސް ވަސީލަތެއް އަޅުގަނޑުމެންނަކަށް މިވަގުތަކު ލިބިފަކާ ނެތް. މިއަދު ނޫސް ނޫން. މިއަދު ނޫހުގެ އެޑިޓަރަށާ އަދި މަސްއޫލުވެރިންނަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުގަނޑުމެންގެ މި ހަރަކާތުގަ އެބޭފުޅުންގެ ސްޕޮންސާ އަޅުގަނޑުމެންނަށް ދެއްވާފަ އޮންނާތީ. ދެން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އިރާދަކުރައްވައިގެން މި ހަރަކާތް ފުޅާވެގެން ގޮސް، މި ހަރަކާތުގެ ރަސްމީ މަސައްކަތް ފެށޭ ހިސާބުން ދިވެހިރާއްޖޭގެ މި ރަޖިސްޓަރޑް އާއްމު މީޑިއާތަކުން ވެސް އަޅުގަނޑުމެންގެ މި މަސައްކަތުގެ ޚަބަރުތައް ގެނެސްދެއްވާނެ ކަމަށް އަޅުގަނޑުމެންގެ ވަރަށް އުއްމީދެއް އެބައޮތް. އެއީ ކޮންމެ ގޮތަކުން ވެސް މި މަސައްކަތަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން ތިންބައިކުޅަ ދެބައި، ހަމަ ޔަގީނުން ވެސް 1 ލައްކައަށްވުރެ ގިނަ މީހުން، ގިނަ ރައްޔިތުން މާލޭގަ ރަށްވެހިންގެ ގޮތުގަ އެބަ ތިބި. މި ދެންނެވިހެން، އަނެއް ދެން 40އަކަށް ހާސް ގޯތި ލިބެން ޖެހޭ ރައްޔިތުން އެބަ ތިބި 18 އަހަރުން މަތީގެ. އެހެންވީމާ، މީ ވަރަށް ގިނަ ރައްޔިތުންގެ އިހްސާސާ ގުޅިފަ ހުރި މަސައްކަތެއް އަޅުގަނޑުމެން ފަށައިގެން މި ދަނީ. ދެން އަޅުގަނޑުމެންނަށް މިއަދު ދަތި އުނދަގޫތަކާ އެކީގަ މި މަރުހަލާތައް ކަޑަތު ކުރަނީ. ކޮންމެ ކަމެއްވެސް ހާއްސަކޮށް ދިވެހި ދައުލަތުގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ވީ ވައުދެއް ނުފުއްދައިގެން މި މަސައްކަތް ފަރުދީ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މަސައްކަތް ފަށައިގެން، ހަރަކާތެއް ގޮތުގަ މި ހަރަކާތަށް 3000އަށްވުރެ ގިނަ ބޭފުޅުން ގުޅިވަޑައިގެން މި ދެންނެވި 3000އަށްވުރެ ގިނަ އާއިލާ މި ހަރަކާތުގަ މިހާރު ބައިވެރިވާކަމަށް އަޅުގަނޑުމެންގެ ސްޓެޓިސްޓިކްސް ދައްކަނީ. އިނގޭތޯ؟ އެހެންވީމާ މީ ކުޑަ ހަރަކާތެއް ނޫން. ދެން އިނގިވަޑައިގަންނަވާނެ މާލޭގެ ކޮންމެ ރައްޔިތެއްގެ އަރިހުގަ އައްސަވާލެއްވީމަވެސް ބޯހިޔާވަހިކަމެއް ނެތް ދަތިހާލުގަ އުޅުއްވާ ބޭފުޅުންނަށް ފްލެޓެއް މިއަދު ލިބިއްޖިއްޔާމު އާއެކޭ ވިދާޅުވި ކަމުގަ ވިޔަސް، އޭގެން ކޮންމެ ބޭފުޅަކަށް ވެސް އިނގިވަޑައިގަންނަވާނެ މީކީ ދާއިމީ ބޯހިޔާވަހިކަމެއް ނޫންކަން ފްލެޓެއްގެ ދިރިއުޅުމަކީ. ރާއްޖޭގެ ކޮންމެ ރަށެއްގެ ރައްޔިތަކަށް ވެސް އިހުސާސް ކުރެވޭނެ މާލެ ވަޑައި ނުގަންނަވާ މަދު ބޭފުޅަކު އުޅުއްވަފާނެ އަދިވެސް ރާއްޖޭގެ އެހެން ރަށްރަށުގަ. އެކަމަކު އެއީ ވަރަށް މަދު ޕަސެންޓެއް. މާލެއަށް ވަޑައިގެން ހަމަ ޔަގީނުން ވެސް 24 ގަޑިއިރު ހޭދަކުރެއްވި ބޭފުޅަކަށް ވެއްޖިއްޔާމު އިނގިވަޑައިގަންނަވާނެ މާލޭ ސަރަހައްދުގެ ތޮއްޖެހުން، ހާއްސަކޮށް މާލޭގެ ތޮއްޖެހުން އޮތް ވަރު. އަދި ފްލެޓް މީހުންގެ ދިރިއުޅުމަށް މާލެ އެއްކޮށް ބަދަލުވެ، މާލެ، ވިލިނގިލިވެސް އެއީ، އާއްމުކޮށް ދަންނަވާ ކަމަށް ވަންޏާމު އެއީކީވެސް ޖަޒީރާ ވަންތަ ރަށެއްގެ ސިފައެއް ނޫން. މިހާރު ވިލިނގިލީގެ ގާތްގަނޑަކަށް 50% އޮތީ ފްލެޓުގެ ދިރިއުޅުމަށް ބަދަލުވަމުން ދަނީ. އެކަމަކު އެއީ ދިވެހި ވަންތަ ސިފައެއް ނޫން ފްލެޓުގެ ދިރިއުޅުމަކީ. އެއީ ތަކުލީފެއް ވޭނެ، އިޖުތިމާއީ އެތައް މައްސަލައެއް ނިކުންނަ، ސިކުނޑީގެ ދުޅަހެޔޮކަން ހުއްޓިގެން ދާ ކަމެއް އެއީ، ތޮއްޖެހިގެން އުޅުން އެއީ. ދެން މި ޕްރޮގްރާމް ފެށެންދެން އަޅުގަނޑު ހަމަ މާލޭގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަދި މާލޭ ނިކަމެތި ރައްޔިތުން އުޅުއްވާ ހާލު ހަމަލޮލުން އަޅުގަނޑަށް ފެނި، އަޅުގަނޑުގެ އާއިލާގެ އެތައް ސަތޭކަ މެމްބަރުންނެއް މާލޭގެ އެ ދިރިއުޅުން ތަހައްމަލް ކުރަމުންދާ ގޮތް އަޅުގަނޑަށް ކޮންމެ ދުވަހަކު އަދި އަޅުގަނޑު ރާއްޖޭން ބޭރުގަ ހުރިކަމުގަ ވިޔަސް އެ އިހްސާސް އަޅުގަނޑަށް ކުރެވޭ. ކަރަންޓް ބިލެއް ނުދެއްކޭ، ގޭގެ ކުއްޔެއް އަޅުގަނޑުމެންގެ އާއިލާގެ މެމްބަރުންނަކަށް ނުދެއްކޭ. ވަޒީފާތައް އުޅެނީ. އެހެންވީމާ، މިދެންނެވިހެން މި އިހްސާސްތަކަކީ އަޅުގަނޑު ހަމަ ކޮންމެ ދުވަހަކު އިހްސާސް އަޅުގަނޑަށް ކުރެވޭ. ކަރަންޓް ބިލެއް ނުދެއްކޭ، ގޭގެ ކުއްޔެއް އަޅުގަނޑުމެންގެ އާއިލާގެ މެމްބަރުންނަކަށް ނުދެއްކޭ. ރަޝީދު، ރިޕީޓް. އެހެންވީމާ، މިދެންނެވިހެން މި އިހްސާސްތަކަކީ އަޅުގަނޑު ހަމަ ކޮންމެ ދުވަހަކު އިހްސާސް އަޅުގަނޑަށް ކުރެވޭ. ކަރަންޓް ބިލެއް ނުދެއްކޭ. ޒެކް އަރާވަޑައިގެންފި ދެއްތޯ؟ އާދެ، ޝަމީމް. އާދެ، އާދެ. ވަޑައިގަންނަވަންދެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ޒެކް ހާދަ ބުރަކޮށް އުޅުއްވާފައޭ ތި ވަޑައިގަތީ. އެހެންތާ ވާނެ. އާދެ. މިއަދު ވަރަށް އަޅުމެން ކުޑަކޮށް ބައްދަލުވުމެއް ބާއްވާލާ މި އައީ. މިއަދު ކިހިނެއްތޯ ވީ؟ އާދެ، އާދެ. އެ ގޯތި ހަރަކާތުގެ ޕްރޮގްރާމްތައް އެކި ބޭފުޅުން އެބަ ކުރިއަށް ގެންދަވާ. އަޅުގަނޑު ވެސް އަޑުއަހާފަ އޮތީ އިނގޭތޯ ތި ބޭފުޅުންގެ މަސައްކަތްތައް ކުރިއަށް އެބަ ދާކަން. ދެން އަޅުގަނޑުމެންގެ މަސައްކަތްތައް އިރާދަކުރެއްވިޔާމު ތަރުތީބު ކުރެވެމުން މި ދަނީ އިނގޭތޯ. ވަރަށް ސްޓްރެޓެޖިކްކޮށް އަޅުގަނޑުމެންނަށް އެކި ހަލާތުގަ ތި ބޭފުޅުން އެކި މަސައްކަތް ކުރައްވާކަން އަޅުގަނޑަށް ވެސް އިނގޭ. ދެން އަޅުގަނޑު ވަރަށް ހިތާމަކުރަން ވެސް ވޭ ދުރުގަ ހުންނަން ޖެހޭތީ. އަޅުގަނޑަށް ރާއްޖޭގަ ހުރެވޭނަމަ ތިބޭފުޅުންނާއެކީގަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާމު، އަނެއް، ހައްޔަރެއްކޮށްފަ ނެތިއްޔާ މިދެންނެވި އަޅުގަނޑު ކުށެއްކޮށްގެން ހައްޔަރު ކުރާ ވާހަކައެއް ނޫން މިދެންނެވީކީ. އެކަމަކު، ދައުލަތުން އަނެއް އަޅުގަނޑު ކުރާ މަސައްކަތަށް ހުރަސް އެޅުވުމުގެ ގޮތުން އަޅުގަނޑު މި ކޮބާ ވިދާ ރެޑީތޯ؟ ޝަމީމް ރެޑީތޯ؟ ވިދާ ރެޑީ އިނގޭތޯ. އަޅުގަނޑު އެހެންވީމަ ރިކޯޑިން ސްޓާޓް ކޮށްލަނީ. ދެން ސްޓާޓް ކޮށްލީމަ އަޅުގަނޑުމެން ޕްރޮގްރާމް އެހިސާބުން ކުރިއަށް ގެންދާނެ އިނގޭތަ؟ ކޮބާ ޝަމީމް ވަޑައިގެން އުޅުއްވާ؟ އިބުރޭ މިހާރު. ޝަމީމް އެބަ އިންނެވި. މިރޭ އަޑު ލިބޭތޯ އިބުރޭ؟ އާދެ، މިހާރު އަޅުގަނޑުމެންގެ ރިކޯޑިން ކުރިއަށް ދާނެ އިނގޭތޯ. އެހެންވީމަ ޕްރޮގްރާމާގެން ކުރިއަށް ވަޑައިގަތުމަށް އަޅުގަނޑު ޕްރޮގްރާމް ހަވާލުކޮށްލާނަން މިރޭގެ ކޯޑިނޭޓަރ ޒަކަރިއްޔާ ހަސަންއަށް. ޒަކަރިއްޔާ ކުރިއަށް ވަޑައިގަންނަވާ. އާދެ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، މި ޒޫމް ލައިވް މެދުވެރިކޮށް، އަދި މި އެފްބީ މެދުވެރިކޮށް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މީގެ ޕްރޮގްރާމަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ މި ޕްރޮގްރާމަކީ ސިލްސިލާ ގޮތެއްގަ މާލޭގެ ރަށްވެހިންނަށް، މި މާލެ ސިޓީގެ ރަށްވެހިންނަށް ސަރުކާރުން ވެފައިވާ ގޯތިގެދޮރުގެ ދަތިކަން ހައްލުކޮށްދިނުމަށް، އާދެ، ގޯތި ދިނުމަށްޓަކާ ވެފައިވާ ވައުދުތައް ފުއްދުމާ އަދި އެކަންކަން ހަނދާންކޮށްދިނުމުގެ ގޮތުން، ހަރަކާތެއް ގޮތުގަ ރޭވިގެން މާލެ ސިޓީގެ ރައްޔިތުން، ގިނަ އަދަދެއްގެ ރައްޔިތުންގެ ބައިވެރިވެގެން ގުޅިގެން ކުރިއަށް ގެންދާ ވަޠަނީ ހަރަކާތެއް. މިރޭ މި ޕްރޮގްރާމްގަ ވެސް ތަފާތު މައުލޫމާތުތަކެއް އަދި ގޯއްޗާ ގުޅުންހުރި ވަރަށް ގިނަގުނަ މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. މިރޭގެ މި ޕްރޮގްރާމްގަ ހަމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް އިބްރާހިމް ރަޝީދުއާ، ސުހޭބް އަލީއާ އަދި ޝަމީމްގެ އިތުރުން އަދި މިރޭ އަންހެނުންގެ ފަރާތުން ހަމަ ވަރަށް އިސް ދައުރެއް އަދާ ކުރަމުން ގެންދަވާ މި ވިދާވެސް ބައިވެރިވެލައްވާ. އެހެންވީމަ، މިރޭގެ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ މި ޓެކްނިކަލީ މި އިބްރާހިމް ރަޝީދު އަލިއަޅުވާލައްވާނެ އަދި ހާއްސަ ގޮތެއްގަ ވަރަށް ޖެނެރަލްކޮށް ސިޔާސީ ގޮތުން ވެސް އަދި މި ކަންކަމާ ގުޅުން ހުރި މުހިންމު މައުލޫމާތުތަކެއް ސުހޭބް އަލީ ވެސް އެހެން ރޭރެކޭ ވެސް އެއްފަދައިން ހުށަހަޅާ ދެއްވާނެ. އަދި މިރޭގެ މައިގަނޑު މައުޟޫގަ ޝަމީމް މައިގަނޑު ގޮތެއްގަ މިހާރު އަޅުގަނޑުމެންގެ މި ހަރަކާތުގެ ތެރެއިން ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރުމަށް މިވަނީ އެދެވިފަ. އެ އެދުނު ކަންތައްތަކާ ގުޅޭ ގޮތުން ވެސް މި ޝަމީމް މިރޭގެ ޕްރޮގްރާމްގަ އަލިއަޅުވާ ދެއްވާނެ. ދެން ބޮޑަށް މި ހަރަކާތްތަކާ ދެން ވެސް މި ފާހަގަކުރަން މުހިންމު ކަންތައްތަކާ ބެހޭ ގޮތުން ވިދާގެ ވާހަކައިގަ މިރޭ ހިއްސާކޮށްލަދެއްވާނެ. އެހެންވީމަ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން މި މިރޭ ސުހޭބުއަށް އާދައިގެ މަތިން އެހެން ރޭރެއެކޭވެސް އެއްގޮތަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލާނަން. އިން ޖެނެރަލީ ހަމަ ސުހޭބު މި ހަރަކާތްތަކާ ގުޅޭގޮތުން މިހާތަނަށް ފާހަގަކުރެވުނު ގިނަ ކަންތައްތަކާ އަދި މި ކަންތައްތައް ކުރިއަށް މިދާ ރޫހާ އަދި މި ކަންކަމާ ގުޅޭ ގޮތުން މިހާރު ލިބިފަހުރި މި ފަހުގެ އަޕްޑޭޓްސްތަކާ މި ކަންކަމާ ބެހޭ ގޮތުން މި ކުރިއަށްދާ މިސްރާބު ސާފުކޮށްދެއްވުމަށް ދަންނަވަން. އިނގޭތަ؟ އާދެ، މި ޝުކުރިއްޔާ ޒަކަރިއްޔާ. އަދި މިރޭގެ ބައިވެރިންގެ ތެރޭގަ އަންހެން ބޭފުޅަކު އަޅުގަނޑުމެންގެ ތެރޭގެ އެންމެ ހަރަކާތްތެރި، އަޅުގަނޑުމެންގެ މި ހަރަކާތުގެ ރޫހު ކަމުގަވާ ވިދާޔަށް އަޅުގަނޑުގެ ފަރާތުން މަރުހަބާ ދަންނަވަން. ވިދާޔާ، ޒަކަރިއްޔާޔާ އަދި ވިދާގެ އެ ޓީމުން އަޅުގަނޑުމެންގެ މާލޭގެ ރައްޔިތުންނަށް ކޮށްދެވެމުންދާ ޚިދުމަތާ ތި މަތިވެރި ގުރުބާނީއަށް އަޅުގަނޑު ވިދާޔަށާ ޒަކަރިއްޔާއަށާ ތިބޭފުޅުންގެ އެ ޓީމަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އަދި މި ޕްރޮގްރާމުގަ ބައިވެރިވަޑައި ނުގެންކަމުގަ ވިޔަސް ވަރަށް ހަރަކާތްތެރިކޮށް ތިޔަރަ އުޅުއްވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ޕްރޮގްރާމުގެ ފަރާތުން. އިނގޭތޯ އަޅުގަނޑަށް ތިބޭފުޅުންނާ ތަންކޮޅެއް ދުރުގަ ހުންނަން މިވަގުތު ޖެހުނު ކަމުގަ ވިޔަސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ކޮވިޑުގެ މި ލޮކްޑައުނުން އަޅުގަނޑުމެން ސަލާމަތް ވާހާ އަވަހަކަށް އަޅުގަނޑު ތިބޭފުޅުންނާ ގުޅޭނެ ކަމަށް. އަޅުގަނޑުގެ އުއްމީދަކީ އެ، އަޅުގަނޑުގެ ދުޢާއަކީ އެ. ދެން މިއަދަކީ ނޮވެމްބަރު 1 ވަނަ ދުވަސް، 2020 ވަނަ އަހަރުގެ. މިއަދަކީ ވަރަށް ތާރީޚީ ދުވަހެއް އަޅުގަނޑުމެންގެ މި ހަރަކާތުގަ. އެއީ އަޅުގަނޑުމެން މި ހަރަކާތުގެ ފަރާތުން އެކުލަވާލާފައިވާ އަޅުގަނޑުމެންގެ އެކްޝަން ޕްލޭން އަދި އަޅުގަނޑުމެންގެ މަގްސަދުތައް ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ، ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހަށް ދަންނަވާ އެބޭފުޅުންނަށް، ރައީސުލްޖުމްހޫރިއްޔާ އެޕޮއިންޓްމަންޓަކަށް އަޅުގަނޑުމެން މިއަދު ވާނީ އެދިފަ. އެ ދެން އަޅުގަނޑުމެންގެ އުއްމީދަކީ އެ އެޕޮއިންޓްމަންޓުގަ އަޅުގަނޑުމެންގެ މި ހަރަކާތުގެ ފަރާތުން އިސްނެންގެވި 16 މެމްބަރަކު ވަނީ ބައްދަލުކުރުމަށް އެދިފަ. އެހެންވީމާ، އަޅުގަނޑުމެންގެ އުއްމީދަކީ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހު އަޅުގަނޑުމެންގެ މި އެދުމާ އެއްގޮތަށް އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުންގެ އެތައް ހާސް ރައްޔިތުންގެ އިހްސާސްތަކުގެ ވާހަކަ އަޑުއައްސަވާ، އަދި ސަރުކާރުގެ ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާއަށް އަޅުގަނޑުމެންގެ ހުށައެޅުން ހުށައެޅުން. އަޅުގަނޑުމެން މަސައްކަތް މިކުރަނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރެއިން ތިންބައިކުޅަ އެއްބައި މިހާރު ދިރިއުޅެމުން މިދާ މާލޭގެ ސަރަހައްދުގެ ރައްޔިތުންގެ ބޯހިޔާވަހިކަން، ގޯތިގެދޮރުގެ އިހްސާސްތައް ތަހައްމަލު ނުކުރެވިގެން އަޅުގަނޑުމެން އުފުލާ އަޑެއް މީ. އަދި މިއަދުގެ ސަރުކާރާ ރައްޔިތުންގެ މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ އަޅުގަނޑުމެންނަށް ވައުދުވެވަޑައިގެންފަ ވަނީ ގޯތި މި ސަރަހައްދުން ދެއްވާނެ ކަމަށް. އެކަމަކު އަޅުގަނޑުމެންގެ މި ސުޕަ މެޖޯރިޓީ އަދި މިއަދުގެ ސަރުކާރުގެ އެންމެ ބޮޑު ހިއްސާ އޮންނަ އެމްޑީޕީގެ ނިންމުމެއް އެބަ ލީޑަޝިޕުން ނިންމާފަ، މާލޭ ސަރަހައްދުން ގޯތި ނުދިނުމަށް. އެއީ ވީ ވައުދާ ޚިލާފު ކަމެއް. އަޅުގަނޑު ވަރަށް މި ހިތާމަ ކުރަން، އަދި އަޅުގަނޑު އެކަމާ ވަރަށް ދެރަވެސްވަން، އަދި އެކަމާ އަޅުގަނޑުމެން އިހުތިޖާޖު ކުރާނަން. އަޅުގަނޑުމެންގެ އެންމެ ފަހު ނޭވާ ހަމަޔަށް. މީ އިންސާނީ ކަރާމަތަށް އެމްޑީޕީގެ ފަރާތުން ދިން ވަރަށް ބޮޑު އަނިޔާއެއް މީ. އިނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު މީގެ ދެތިން ދުވަސް ކުރީގަ ދުށިން ސަރވޭއެއް މި ސަރަހައްދުގަ ހަދާފައި މާލޭގެ، ރާއްޖޭގެ 2050 ވަނަ އަހަރާ ހަމަޔަށް ދާއިރު މާލޭގެ ސަރަހައްދަށް މީހުން ޖަމާވާނެ ކަމަށް ވަނީ ރާއްޖޭގެ އާބާދީގެ ދެބައިކުޅަ އެއްބަޔަށްވުރެ ގިނަ އަދަދެއްގެ ރައްޔިތުން. އެ މާލޭގެ ސަރަހައްދަށް މީހުން ޖަމާވާ ސިޔާސަތުގެ ހުރި ނުރައްކާތެރިކަން އަޅުގަނޑު މި ދެންނެވީ. މީ އެއްގޮތަކަށްވެސް ދިވެހިރާއްޖޭގެ ސަރުކާރުތަކުން ކޮށްގެން ވާނެ ކަމެއް ނޫން، ލާމަރުކަޒު ކުރެވެން ޖެހޭނެ. އަދި މާލޭގެ މި ކުޑަ ސަރަހައްދަކީ އެއްގޮތަކަށްވެސް ދިވެހިރާއްޖޭގެ އާބާދީގެ ދެބައިކުޅަ އެއްބައި ތޮއްޖެހިގެން އުޅެން ގުދުރަތީ ގޮތުން އުފެދިފަ އޮތް ސަރަހައްދެއް ނޫން. މި ހަގީގަތް ގަބޫލު ކުރަވަން ޖެހޭނެ. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުގެ އުމުރުން މިއަދު 51 އަހަރު. މީގެ 30 އަހަރު ފަހުން ދިވެހިރާއްޖޭގެ އާބާދީގެ ދެބައިކުޅަ އެއްބައި މާލޭ ސަރަހައްދުގަ އުޅުނީމަ ނިކުންނާނެ ނަތީޖާ މިއަދުގެ 20 އަހަރުގެ ކުދިން އިހުސާސް ކޮށްލައްވާ. އެއީ ހަމަ ޒުވާން ކުދިން، ހަމަ މިއަދު އިއްޔެ މެންދުރު ގްރޭޑް 11، 12 ނިމިގެން، ކޮލެޖް ނިމިގެން، ޑިގްރީ ހައްދަވާ ތިއްބެވި ބޭފުޅުން ތިއްބަވާނީ އެ އުމުރުގަ. ނިކަން އިހުސާސް ކުރައްވާ، އަޅުގަނޑުގެ އުމުރުން 50 އަހަރު ވާއިރު، މިއަދުގެ 20 އަހަރު ކުދިންގެ އުމުރުން 50 އަހަރު ވެފަ އޮންނާނީ މީގެ 30 އަހަރު ފަހުން. އިނގޭތޯ؟ އެބޭފުޅުން އެ ތޮއްޖެހިގެން އުޅޭ ދިރިއުޅުމުން ސަލާމަތް ކުރުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެންގެ މި ހަރަކާތުން މަސައްކަތް މި ކުރަނީ. އަދި އަޅުގަނޑުމެން އެންމެ ހިތާމަކުރާ ކަމަކީ، އަޅުގަނޑުމެންނަށް ވީ ވައުދު މިއަދުގެ ސުޕަ މެޖޯރިޓީ ލިބިފަ އޮތް އެމްޑީޕީއާ މިއަދުގެ ސަރުކާރުން އެ ނިންމާފައި އޮތީ މާލޭ ސަރަހައްދުން މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދޭން. މީ އަޅުގަނޑު އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ ތިޔަ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް މިއޮތް 2018 ވަނަ އަހަރު އުފެދޭ ސަރުކާރަކަށް މާލޭގެ ބިންކޮޅެއް ދޫކޮށްލި ކޮންމެ މީހަކަށް ގޯއްޗެއް ލިބޭނެ. އަދި އޭގެ އިތުރުން ވެސް ގެވަޅު ގުޅީފަޅުގަ ދެވޭނެ. އާދެ، ކުރިއަށް ގެންދަވާ. އާދެ، ޝަމީމް، އަޅުގަނޑު މި ހިތަށް އަރަނީ އެއީ ރައީސް މުހައްމަދު ނަޝީދުގެ އަޑު އިނގޭތޯ؟ އެއީ އާދެ، އާދެ. މި ސަރުކާރު ގެންނަން ވެގެން 2018 ވަނަ އަހަރުގަ އިންތިހާބުގެ ކުރީގަ އިނގޭތޯ؟ ރައީސް ނަޝީދު ރާއްޖޭން ބޭރުގަ ހުންނަވައިގެން މާލޭގެ ރައްޔިތުންނާ މުހާތަބުކޮށް ދެއްކެވި ވާހަކަފުޅެއްގެ އަޑު އަޅުގަނޑުމެންނަށް ދެންމެ އިވިގެން އެދިޔައީ. އިނގޭތޯ؟ މީ ތޯތޯ ވާހަކައެއް ނޫން އަޅުގަނޑުމެން ދައްކަނީ. އަޅުގަނޑުމެން މި ދަންނަވަނީ ރައީސް މުހައްމަދު ނަޝީދަކީ އެމްޑީޕީގެ ސިޔާސީ އެންމެ ވަރުގަދަ ލީޑަރު އަދި ހިތްތަކުގެ ރައީސް، އެމްޑީޕީގެ މުޅި އެމްޑީޕީގެ ހުރިހާ ކަމެއް މުށުތެރޭ ލައްވައިގެން ހުންނެވި ބޭފުޅާ. މި ހަގީގަތް ގަބޫލު ކުރައްވާ. މީ ހަގީގަތަކީ. އެ ބޭފުޅާ އެ ވިދާޅުވި ވާހަކަ ދެންމެ ތި އަޑުއެއްސެވި. އިނގޭތޯ؟ ޝަމީމަށް އިނގިލައްވާނެ. ޝަމީމަކީ މި ހުރިހާ ކަމެއް ވަރަށް ގާތުން ބައްލަވަމުން ވަޑައިގެންނެވި ބޭފުޅެއް. ޝަމީމް ނިކަން ވިދާޅުވެ ބައްލަވާ، އޭގެ އިހުސާސްތައް އަޅުގަނޑުމެންގެ ގާތު، އަޅުގަނޑުމެންނަށް ގައިގަ ޖެހޭ ވަރު. އިނގޭތޯ؟ އަޅުގަނޑަކީ މާލެ މީހެއް. އާދެ، ޝަމީމް، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝުއޭބް. މި ޝަމީމް، ޝުއޭބުގެ ވާހަކަތަކަށް ހާއްސަ ގޮތެއްގަ ޝަމީމްގެ ނަން ވެސް ހަމަ ތަކުރާރުކޮށް ފާހަގަކުރައްވާތީވެ، އެކަންކަމާ ގުޅޭ ގޮތުން ކީކޭތޯ، ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އާދެ، އަޅުގަނޑު ހަމަ މީގަ ބުނެލަން އޮތީ އިނގޭތޯ؟ އަޅުގަނޑު އަޑު ލިބޭތޯ؟ އާދެ. އާދެ، އާދެ. އަޅުގަނޑު ބުނެލަން އޮތީ، އަޅުގަނޑުމެން 90ގެ ފަހުކޮޅު ރައްޔިތުންނާ އެކި އެކި ގޮތްގޮތުން މުހާތަބް ކުރަމުން އައިސް، އަޅުގަނޑުމެންނަށް 2000ގެ އަހަރުތަކު ތެރޭގަ އެކި ގޮތްގޮތަށް ވާހަކަ ދެކެވިގެން. ބޯހިޔާވަހިކަން ހޯދާ ތަކުރާރުކޮށް މި ޕާޓީގެ ފަރާތުން ވަމުން އަންނަ ވައުދެއް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެސް ވައުދެއް. އެ ވައުދު ފުއްދާ ދިނުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ މަޖްލިސް 19 ވެގެން ދާނީ ވަސީލަތަކަށް. އަޅުގަނޑުމެންގެ ތަސައްވަރެއް އެއީ ވެށިފަހި މާލެ. މި މާލޭގަ އަދި މާލެއާ ގުޅުނި ވިލިގިއްޔާ، ގުޅީފަޅާ، ތިލަފުއްޓާ އަދި ހުޅުމާލެއާއި އެކު ގިރާވަރު ކަނޑުއުތުރެއް ފެށިގެން އައިސް ކަޅިޔާ ހަމަޔަށް. އެއީ މި މާލޭގެ ރައްޔިތުންނަށް، މިތަނުގަ ދިރިއުޅޭ މީހުންނަށް ދިރިއުޅެން އެކަށީގެންވާ ޖާގައެއް. އެ ޖާގަ ހޯދާ ދިނުމުގަ، ހެދުމުގަ ވަސީލަތެއްގެ ގޮތުގަ އިރާދަކުރެއްވިއްޔާ މަޖްލިސް 19 ވެގެން ދާނެ. އާދެ، ކުރިއަށް ގެންދަވާ. އާދެ، އަޅުގަނޑުމެންނަށް ދެންމެ އަޑުއިވިގެން އެދިޔައީ އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރާ އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ރައީސް، ރައީސް ނަޝީދުގެ އަޑު. އިނގޭތޯ؟ އަޅުގަނޑު މި ދަންނަވަނީ 90ގެ ފަހުކޮޅުން ފެށިގެން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ލިބެމުން އައި ވޭނާ ދަތިތަކާ ގޯތިގެދޮރުގެ ދަތި ހާލާ އަޅުގަނޑުމެން ދިރިއުޅެމުން ދިޔަ ގޮތާ، މާލޭ ރައްޔިތުން ހާއްސަކޮށް ގޯތި ގެދޮރުގެ ދަތިކަމުގަ ބިކަވަމުން ދިޔަ ބިކަވުމަށް ހައްލެއް ހޯދަދިނުމަށްޓަކާ، މާލޭގެ ގިނަ އަދަދެއްގެ ރައްޔިތުންނާ އަދި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން އައިސް ތިބި ގިނަ އަދަދެއްގެ ބަޔަކު ނުކުމެ، އިހުތިޖާޖު ކޮށްގެން ހައްގުތަކެއް ހޯދަދިނުމަށްޓަކާ ރައްޔިތުން ކާރި ވަރަށް ގިނަ ވާހަކަތަކެއް ދައްކައިގެން، ވަރަށް ގިނަ ވައުދުތަކެއް ވެގެން އަޅުގަނޑުމެން ޕާޓީއެއް އުފެއްދީ. އިނގޭތޯ؟ އެއީ އެމްޑީޕީ. އިނގޭތޯ؟ އެމްޑީޕީ އުފައްދައިގެން އަޅުގަނޑުމެން އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތަކީ، އަދި ރައީސް ނަޝީދު އިސްވެ ހުންނަވައިގެން ކުރި މަސައްކަތަކީ، އަޅުގަނޑުމެން ދޮރުން ދޮރަށް ހިނގައިގެން ރައްޔިތުންގެ ހާލަތު އަޅުގަނޑުމެން ގަނޑުތަކެއްގަ ލިޔެ، އަޅުގަނޑުމެން ރައްޔިތުންގެ ހާލަތު އަމިއްލައަށް ވަޒަން ކުރުން. އިނގޭތޯ؟ އޭގެ ތެރޭގަ އެންމެ ބޮޑު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އަދި އެމްޑީޕީގެ ގިނަ މެމްބަރުންނަށް އަދި އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ރައީސަށް ވެސް ފާހަގަކުރެވުނު އެއްކަމަކީ، މާލޭގެ ރައްޔިތުން ދިރިއުޅެމުން ދިޔަ ދަތި ހާލު. އިނގޭތޯ؟ މާލޭގެ ރައްޔިތުން ދިރިއުޅެމުން ދިޔަ ދަތި ހާލު އަޅުގަނޑުމެން މެނިފެސްޓޯ ހަދައިގެން އަޅުގަނޑުމެން ރައްޔިތުންނަށް ވިއްކި އެންމެ ބޮޑު އެކައްޗަކީ، އަދި ސަރުކާރުތަކުން އަދި އެމްޑީޕީ ސަރުކާރު ގެންނަން ވެގެން ވިއްކި އެންމެ ބޮޑު އެކައްޗަކީ ބޯހިޔާވަހިކަން. އިނގޭތޯ؟ މާލޭގެ ދަތި ހާލުގަ ދިރިއުޅެމުންދާ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ބޯހިޔާވަހިކަމެއް ކަށަވަރު ކޮށްދޭނަމޭ، އަޅުގަނޑުމެންގެ ތެރޭގަ އެމްޑީޕީން އޭރު އަޅުގަނޑުމެން ހިތްތައް ރައީސް ކަމުގަ ބުނަމުން ދިޔަ ބޭފުޅާ އަޅުމެންނަށް ތައާރަފް ކޮށްދޭނެ ކަމަށް ވިދާޅުވަމުން ދިޔައީ ވެށިފަހި މާލެ އަދި ވެށިފަހި ޕްރޮގްރާމެއް އުފައްދައިގެން މާލޭގެ ކުދި ބިންކޮޅު ތަކުގަ ދިރިއުޅޭ އާއިލާގެ އެތައް ބައިވަރު ބަޔަކު ދިރިއުޅެމުން ދާތީ އެމީހުންނަށް އިތުރު ހައްލެއް ހޯދަދިނުމަށްޓަކާ ކުދި ބިންކޮޅުގަ ތިބި މީހުން ބިންކޮޅު ދޫކޮށްލީމާ ބިންކޮޅެއް ކަށަވަރު ކޮށްދޭނަމޭ. އިނގޭތޯ؟ އެއަށްފަހު ރައްޔިތުން އެއަޑު އަހާ 2008 ވަނަ އަހަރު އެމްޑީޕީގެ ވެރިކަމެއް މި ގައުމުގަ ގާއިމް ކޮށްދިނީމާ އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ރައީސް އަޅުގަނޑުމެންނަށް ކަށަވަރު ކޮށްދިނީ ހުޅުމާލޭން 250 ގޯތި އެވަގުތު ކެނޑެން އޮތްވަރަށް އެވަގުތު ކަނޑާފަ އެއީ ފުރަތަމަ ޕްރޮޖެކްޓެއްގެ ގޮތުގަ ހަދާފަ މާލޭގެ ދިރިއުޅޭ ރައްޔިތުންނަށް 250 ގޯތި ކަނޑާފަ ދެއްވީ. އަދި އެ ގޯތިތައް ހަވާލުކުރީ ވަހީދު ހަސަން މަނިކު ވެރިކަމުގަ. އެކަމު ހަމަ ރައީސް ނަޝީދުގެ ނިންމާފައި ނިންމުންތަކާ އެއްގޮތަށް ހަމަ ރައްޔިތުންނަށް އެ ގޯތިތައް ހަވާލުކޮށްގެން ދިޔަ. އަދި ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ހުޅުމާލޭގަޔާ އަދި މާލޭގަ ވަރަށް ގިނަ އަދަދެއްގެ ފްލެޓްތަކެއް ވެސް ބިނާކުރެވެމުން ދިޔަ. އެ ފްލެޓްތައް ވެސް މާލޭގެ ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކަށް ލިބިގެން ދިޔަ. އަޅުގަނޑު އުފަލާއެކީގަ އެކަން ފާހަގަކޮށްލަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން މިއަދު ނުކުމެ މި ވާހަކަ ދައްކަން މި ޖެހުނީ އެމްޑީޕީގެ ވެރިކަން 2012 ވަނަ އަހަރު ބަޣާވާތަކަށް ފަހު ބަދަލުކޮށްލުމަށް ފަހު، ދެން އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ އަޑަކީ މި ގައުމުގަ އެންމެ ގޯސްކޮށް އެންމެ ވިޔާނުދާކޮށް މީހަކު ކޮށްފައި ކަމަކީ މި ބިންކޮޅުގެ ބަދަލުގަ ވެށިފަހި ގޯތިތައް ދިނުމޭ. އެބޭފުޅުން އޭތި މާނަކުރީ އަދި މި ގޯތިތައް ލިބުނު މީހުންނަށް ފުރައްސާރަކޮށް އެކި އެކި ފަރާތްތަކުން ދިޔައީ ބަސް ބުނަމުން. އަޅުގަނޑުމެންނަށް މީގެ ކުރީ އިވެމުން އައި އަޑަކީ ގޯއްޗެއް ދިނީމަކާ އެ ގޯއްޗެއް ނެހެދެޔޭ، އެ ގޯތި އޮންނަނިއްޔޭ، އޭނަ މުސްކުޅިވެގެން ގޮސް އޭނަގެ ދަރިންނަށް ވެސް އެތަން އޮންނަނީ ނުހެދިފައޭ. އެއީ އަޅުގަނޑުމެންނަށް ދައްކަމުން ދިޔަ ފަލްސަފާއަކީ ކުރީގެ ވެރިކަން ކުރި 30 އަހަރުގެ ބާނީ އަޅުގަނޑުމެންނަށް ދެއްކި ދަޅަ އެއީ. އެ ދަޅަ އަޅުގަނޑުމެން ބަދަލުކުރީ އެމްޑީޕީ ވެރިކަމުގަ ހުޅުމާލެން ދިން 250 ގޯތީގެ ތެރެއިން 99% ގޯތި ހަދާގެން މީހުން ދިރިއުޅެމުން މިދަނީ. ގޯތި ދިންތާ 3 އަހަރާ 4 އަހަރާ ދޭތެރޭގަ މި ގޯތިތައް ހަދާގެން އެ ގޯތިތައް ދިން ފަރާތްތަކުން މިތާ ދިރިއުޅެމުން މިދަނީ. އޭގެ މާނަޔަކީ ގޯތި ދިނީމަ ހަދާނޭ، އެ ގޯތީގަ ދިރި އުޅޭނޭ. އަޅުގަނޑަށް މި ފާހަގަ ކުރެވުނީ މި ގޯތިތަކުގަ މީހުން ދިރިއުޅެން ފެށީމާ، މީހުން އުޅޭ ހިތްހަމަޖެހުން ފެނުނީމާ، މިހާރު އޮތް ސަރުކާރަށް އެކަން ހިތްހަމަ ނުޖެހުނީމޭ މި ވެށިފަހި ޕްރޮގްރާމު ހުއްޓާލާ އަދި ގޯތި ދިނުން މި ހުއްޓާލީ. އެހެން ބުނަން މި ޖެހުނީ އެދުވަހު ވެސް ހަމަ އެޗްޑީސީގެ ބެލުމުގެ ދަށުގަ އޮތް ބިމަކުން ސަރުކާރުން ބޭނުންވީމަ ބިން ކަނޑާފަ 200 ގޯތި ހަވާލުކުރީ. މިއަދު ބުނަމުންދާ ވާހަކަޔަކީ ހުޅުމާލެއަކީ އެޗްޑީސީގެ ބިމަކަށްވާތީ އެތަނުން ގޯތި ދެވޭކަށް ނެތޭ. އެހެން ކިޔާފަ އަނެއްކާ ގުޅީފަޅު ވެސް ހުޅުމާލޭގެ ދަށަށް ދިޔައީ، ތިލަފުށި ވެސް އެޗްޑީސީގެ ދަށަށް ދިޔައީ. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކޮން މަންޒަރެއްތޯ އަޅުގަނޑު ސަރުކާރާ ސުވާލު ކޮށްލަން މި ޖެހުނީ. ދަތިހާލުގަ އުޅޭ މީހާ މި އުޅެނީ ދަތިހާލުގަ. ދެންމެ ސުވޭބު ވެސް ފާހަގަ ކޮށްލި ފަދައިން އަޅުގަނޑު ވެސް ބުނެލަން އޮތީ، އެޗްޑީސީގެ ޕްލޭންގެ ތެރޭގަ އެބައޮތޭ ޕްލޭނެއް ކޮށްފަ ހުޅުމާލެ ސެކަންޑް ފޭސްގަ 250,000 މީހުންގެ އާބާދީއެއް އުޅޭނެ، ފުރަތަމަ ފޭސްގެ 1 ލައްކަ މީހުންގެ އާބާދީއެއް އުޅޭނެ. އަނެއްކާ ރައީސް ނަޝީދު ވެސް ވިދާޅުވޭ ގުޅިފަޅުން ވެސް ގޯތި ދޭ ވާހަކަ. މާލޭގަ ވެސް 2 ލައްކައެއްހާ މީހުން، ވިލިގިލީގެ ވެސް މީހުން ދިރިއުޅޭ. ރާއްޖޭގެ އާބާދީއަކީ 4 ލައްކަ. އަޅުގަނޑަކަށް ނޭނގެ ދެން ކޮންތަނަކުން ކަމެއް ބަޔަކު ގެނެސްގެން މިތާ ގެންގުޅެން މިއުޅެނީ. މިތާގަ 30,000، 40,000 ފްލެޓު އަޅާފަ އެ ފްލެޓުތައް ވިއްކީމަ ނުވަތަ އެ ފްލެޓްތަކަށް ރާއްޖެތެރޭ މީހުން ގެނައިމަ މާލޭގެ ދަތި ހާލުގަ އުޅޭ މީހާ މިއުޅެނީ ހަމަ މާލޭގެ ދަތި ހާލުގައޭ. މި ވެރިކަންތައް އައިސްގެން މި ގައުމުގަ ގާތްގަނޑަކަށް މިހާރު 35,000އެއްހާ ނުވަތަ 30,000 ނުވަތަ 25,000އެއްހާ ފްލެޓު އަޅާ ނިންމައިފިއޭ. މި ފްލެޓުތަކުގެ ތެރެއިން 1,500އެއްހާ ފްލެޓު ވެސް ނެތޭ މާލޭގެ ދިރިއުޅޭ، މާލޭގެ ދަތިހާލުގަ އުޅޭ މީހާ ލިބިފަކާއެއް. މި ސުވާލުގެ ޖަވާބު ދޭނީ ކާކުތޯ؟ ހުޅުމާލޭ ބިމުގަ އެބަ އޮތޭ އިނގޭތޯ ލަގްޒަރީ ފްލެޓޭ ކިޔާފަ ގާތްގަނޑަކަށް 5,000 ނުވަތަ އަށެއްކަ ހާސް ފްލެޓު އަޅާ ނިންމާފަ. މި ފްލެޓުތައް މި ވިއްކަމުން ދަނީ މި ގައުމުގަ އުޅޭ ވިޔަފާރިވެރިންނަށޭ. މި ފްލެޓްތަކުގެ އަގެއްގެ ގޮތުގަ މި ކަނޑައަޅާފަ އިންނަނީ 3 މިލިއަނާ 4 މިލިއަނާ ދޭތެރޭގެ އަދަދެކޭ. މިއަށް ކިހިނެއްތޯ އާއްމު ފަރުދަކު ކާރިވާނީ؟ ހަމަ ދައުލަތުގެ ބިމުގައޭ މި އަޅަނީ. ދައުލަތުން ވެރިކަމެއް ހަވާލު ކުރަނީ ކުންފުނިތަކެއް ހަދައިގެން އެ ދައުލަތުގެ ބިންތައް ވިޔަފާރި އުސޫލުން ރައްޔިތުން ރޮއްވާލާފަ މުއްސަނދި މަހުޖަނުންނަށް ވިއްކާކަށް ނޫނޭ. ޤާނޫނު އަސާސީގަ ލިޔެފަ އޮތީ ރައްޔިތު މީހާގެ އަސާސީ ހައްގެއްގެ ގޮތުގަ ގޯތި ޔަގީންކޮށްދޭން ޖެހޭނެ. އިނގޭތޯ؟ އާދެ، މި އަޅުގަނޑު ހިތުން ތި ވަރަށް މުހިންމު ނުކުތާތަކެއް ތި ފާހަގަކޮށްލެއްވި. ތި ކަންތައްތަކަކީ މިހާރު ހަމަ ރާއްޖޭގެ ރައްޔިތުންނަކީ މިއަދު އަދި އަމުދުން ޒުވާނުންނަކީ ވެސް ހޭލުންތެރި ބައެއް. މިއަދު އެންމެންނަށް ވެސް މި ކަންކަން ހިނގާ ގޮތާ ވާނުވާ ވަރަށް ސާފުކޮށް އެބަ އެނގިލައްވާ. އިނގޭތޯ؟ އެހެންވީމަ ދެން އަޅުގަނޑު މި ފުރުސަތު އަރުވާލަނީ، މިހާތަނަށް ވަރަށް ގިނަ ހަރަކާތްތައް، މަގުމަތީގެ ހަރަކާތްތައް އަދި އެކި އެކި ބޭފުޅުން ގޮވައިގެން ވަރަށް ގިނަގުނަ މި މަސައްކަތްތަކެއް އެކްޓިވްކޮށް ކުރައްވާފައިވާ ހަމަ ވަރަށް ހީވާގި ކަނބަލެއް ވިދާޔާ. ވިދާޔާ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މިހާތަނަށް ތި ހިންގުނު ހަރަކާތްތަކުގެ ތެރެއިން ވިދާޔާ މިކަމާ ގުޅިގެން ފާހަގަކުރެވުނު މުހިންމު ނުކުތާތަކަކީ ކޮބާތޯ؟ ވިދާ. އާދެ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މާލެ ސިޓީ ރައްޔިތު، ހުރިހާ ރައްޔިތު ގޯތި ހޯދަން މި ކުރާ މަސައްކަތުގަ ވަރަށް ބުރަ މަސައްކަތެއް ހުރިހާ ބޭފުޅުން ވެސް އެބަ ކުރައްވަމުންދޭ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑު ފަރާތުން ވެސް ހަމަ ރައްޔިތުން ފަރާތުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ދަނީ ހަމަ ހަރަކާތްތައް ކުރިއަށް ދަމުން. ހުރިހާ ހަރަކާތްތައް ވެސް ހަމަ ވަރަށް ރަނގަޅަށް ކުރަމުން މި ދަނީ. މިހާރު ވެސް ހަމަ ހަރަކާތެއް ވަރަށް އަވަހަށް ކުރިއަށް ދާނެ. އެގޮތަށް މަސައްކަތްތައް ކުރަމުން މި ދަނީ. މި ކުރެވެމުން ދިޔަ ކަންތައްތަކުގެ ތެރޭގަ ގޭގަ ވެސް ހަމަ އަޅުގަނޑު އަމިއްލައަށް މި ކީކޭ ބުނާނެ މީހުން ގެނެސްގެން ހަމަ މި ހަރުގެ ކަހަލަ ގޮތަކަށް ހަދާގެން ރީތިކޮށް މި ޕޯސްޓަރުތަކާ އެއްޗެހި ޖަހާގެން ބޭފުޅުން ގެނެސްގެން ވަރަށް ރީތިކޮށް އެބޭފުޅުންގެ ހާލަތުތައް ކިޔާދީ ލައިވްކޮށް އަދި އެބޭފުޅުންގެ އަރިހަށް ގޭގެއަށް ހަމަ ގޭގެއަށް ގޮސް ވަރަށް ހިތާމަޔާއެކީ އެބޭފުޅުންގެ ވާހަކަތައް އެބޭފުޅުން ހަމަ ޝެއާ ކުރައްވާ އަޅުގަނޑަށް. ވަރަށް އަސަރާ އެކީގަ ވަރަށް ރޮވިފަ ވަރަށް ދެރަވެފަ އިނގޭތޯ. އަޅުގަނޑު ވެސް ހަމަ ވަރަށް ދެރަވެ އަދި އެ ބޭފުޅުން ވެސް ހަމަ މަތީ ބޮޑެތި ބޭފުޅުންނަށް ވެސް އެނގިލައްވާނެ. އެ ބޭފުޅުން ވެސް ހަމަ ފޮޓޯ ހޯދުމުގެ ތެރޭގަ ހަމަ ހުންނާނެ އެތަންތަނަށް ޒިޔާރަތް ވެސް ކުރެވިފަ. ކޮށްގެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުންނާ ވާހަކަ ދެކެވި ވަރަށް ހިތާމަވެރި ވާހަކަތައް އަޑުއިވިފަ އެ ބޭފުޅުން އުޅޭ ކުޑަކުޑަ އެ ޖާގަކޮޅު މި ފިތިގެން ބާރުވެގެން ބުނާހެން ރަނގަޅަށް ނިދާވެސް ނުލެވޭ ގިނަ ބޭފުޅުންނަށް އިނގޭތޯ. އެ ހާލުގަ އުޅެނީ. އެހެން އަޅުގަނޑު ވެސް އެ މަސައްކަތް ކުރަން ހަގީގަތުގަ އަންހެނެއްގެ ހައިސިއްޔަތުން ވެސް އަޅުގަނޑު މި ނުކުތީ ވެސް މި އަޅުގަނޑަށް ވެސް އެތަންތަން ފެނި ވަރަށް ހިތްދަތިވާތީ އިނގޭތޯ. އެއީ އަޅުގަނޑު މި ހަރަކާތުގަ މި ގެންދަނީ. ދެން ލައިވްކޮށް ވެސް ހަމަ ގެންދިޔައިން އެފްބީގަ ޕްރޮގްރާމްތައް ވެސް. އަދި ގޭގަ ވެސް އަމިއްލައަށް ވެސް. ދެން އަޅުގަނޑަށް އެހީތެރިވެ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އެބަ ތިބޭ ކަމުގަ. އެނގިލައްވާނެ ކަންނޭނގެ މިހާރު ލައިވްކޮށް މި ޕްރޮގްރާމްތައް ބަލާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ކުރިއަށް ގެންދާ ހަރަކާތްތައް ގެންދާ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅުތަކެއް ހިއްސާ ކުރެއްވި. ދެން އެފަދަ ގޭގެއަށް ޒިޔާރަތް ކުރުމުގެ ތެރޭގަ އަޅުގަނޑަށް ވެސް ވިދާޔާ އެކު އަދި ވިދާ ޓީމާއެކު ދިނުމުގެ ފުރުސަތު ވެސް ދިޔަ. އެތަންތަނަށް އަޅުމެންނަށް ޒިޔާރަތް ކުރެވުނު ވިދާޅުވި ވަރަށް ދަތިހާލުގަ ތިބި، ހަމަ ވަރަށް އަސަރު ކުރި އެކި އެކި ބޭފުޅުން އެ ވާހަކަތައް ކަރުނައަޅާ ރޯ ހާލުގަ އަޅުމެންނަށް އެ ވާހަކަތައް ކިޔާދިން. އިނގޭތޯ؟ ހަމަ އަޅުމެންގެ މި ޓީމުތަކުން ޒިޔާރަތް ކުރައްވާ މި ބޭފުޅުން ވެސް ހަމަ ކަރުނައަޅާ ރޮއެ އެހާވެސް ހިތްދަތި ހާލުގަ މި ހުރިހާ ދިވެހި ރާއްޖެ ހާއްސަކޮށް މި މާލޭ ސަރަހައްދުގަ ގިނަ އަދަދެއްގެ ރައްޔިތުން އުޅެމުންދޭ. މީކީ ނޭނގިފަ އޮތްކަމެއް ނޫން. މިކަމަށް ހައްލެއް ހޯދާ ދިނުމަށްޓަކާ އަޅުގަނޑު ހިތުން މީކީ މާ ބޮޑު ސަކަރާތަށް ހަދައިގެން އުޅެން ޖެހޭވަރު ކަމެއް ވެސް ނޫން. މިކަންކަން ކުރެވޭނެ ގޮތްތަކަށް މަގުފަހި ކޮށްދީފާ ރައްޔިތުން މިއަދު އޮތީ އެމްޑީޕީއަށް ބޮޑުކޮށް މެޖޯރިޓީ ދީފަ ހުރިހާ ގޮތަކަށް. އެހެންވީމަ، މިކަން އެބޭފުޅުން ގުޅިވަޑައިގެން ޕޮލިސީ ލެވެލްގެ ވާހަކަ ދައްކައިގެން ހައްލު ކުރެވޭނެ ކަމަށް އަޅުގަނޑު މި ދެކެނީ. މި މާބޮޑު ކަންތައް ގަނޑަކަށް ނަހަދާ. އެހެންވީމަ، މިކަންކަމާ ގުޅޭ ގޮތުން ޓެކްނިކަލީ، އިބްރާހިމް ރަޝީދު ވިދާޅުވެ ދެއްވާނަންތޯ، މިކަންކަން މިހާރު ކުރެވިގެން މިއުޅޭ ސަބަބާ މި އެއްވެސް ސަރުކާރަކުން ނެތެއް ނޫންތޯ އަޅުގަނޑުމެން ރައްޔިތުން ހަމަ އެއާ އެއްކޮށް މި ނުކުރެވި އާދެ، އެހެންވީމަކަތާ، ތި ވަރަށް ރަނގަޅު ވާހަކަ. އެހެންވީމަތާ އަޅުގަނޑުމެން ނުކުމެ މިއަދު މި ވާހަކަތައް ދައްކަން މި ޖެހެނީ. މި މަސައްކަތް އަޅުގަނޑުމެން މި ގޮތުގަ އެންމެން ގުޅިގެން ކުރަން މި ޖެހެނީ. އެހެން އަޅުގަނޑު އިބްރާހިމް ރަޝީދަށް އަމާޒުކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މިކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ހުރި ފުރުސަތަކީ ކޮބާތޯއޭ؟ އަދި މިކަން ކުރެވިގެން މިއުޅެނީ ކޮން ކަހަލަ އުނދަގުލެއް ކޮން ބަޔަކަށް ކޮން ގޮތަކަށް ކުރިމަތިވެގެންތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް އިނގޭތޯ. އަޅުގަނޑު ކުރިން ވާހަކަ ދެއްކެވި ވިދާޔަށް ފަޚުރުން ޝުކުރު ދަންނަވަން. އަދި ވިދާ ކުރައްވާ މަސައްކަތްތައް އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ޕާސަނަލީ ވަރަށް ބޮޑަށް ބަލައިގަންނަން. ހަމަ އެއާއެކު ދެން ތިއްބެވި ބޭފުޅުން ބަރު ހިތެއް ނުގެންގުޅުއްވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން މިހެން ދެންނެވީމަ. އެ ބޭފުޅުންގެ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބުރަ މަސައްކަތް މިކަމުގަ ކުރައްވަނީ. އަދި އިސްކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅުން މިހާރު ޓާގެޓް ކުރެވި، އަދި އެބޭފުޅުންނަށް ޒާތީ ހަމަލާތައް ދެމުންދާކަން ވެސް އަޅުގަނޑު މި ދަނޑިވަޅުގަ ފާހަގަކޮށްލަން. އާދެ، ތި ދެންނެވި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ބުނެލަން އޮތީ، މިއަދު އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހަށް އެޕޮއިންޓްމަންޓަކަށް އެދި ހުށަހެޅި ސިޓީގަ ބަޔާންކޮށްފަ އޮންނާނެ އަޅުގަނޑުމެން މާލޭ ސަރަހައްދުގެ ކަންތައްތައް ހައްލު ކުރެވޭނެ ގޮތް ޑްރާފްޓް ކުރެވޭނެ. އިނގޭތޯ؟ މީ އަޅުގަނޑު އެޔަށް ކުޑަކޮށް އަލިއަޅުވާލާނަން. މީ އަޅުގަނޑުމެންގެ ހުށަހެޅުންތަކުގެ ތެރޭގަ ހިމެނޭ ޓެކްނިކަލް ކަންތައްތައް. އަޅުގަނޑުމެން ޕްލޭން ހުށަހެޅުމުގަ އިސްކަން ދީފައިވާ ކަމަކީ، މާލޭ ރައްޔިތުންގެ އިންސާނީ ހައްގު، ގާނޫނީ ހަމަކަން، ކަރާމަތް ހިމާޔަތްކުރުން. މާލޭ ސިޓީ ރައްޔިތުންގެ އިންސާނީ ކަރާމަތަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއްވެސް ބަޔަކު، ދިވެހި ސަރުކާރަށް ވިޔަސް، ވިޔަފާރި ބޭނުމަށް ވިއްކާ، ސިޔާސީ މީހުންގެ ސިޔާސީ ބޭނުންތަކާ މަގާމްތައް ހޯދުމަށް ދޮގާ މަކަރު ހީލަތް ހަދާ އޮޅުވާލުމާ، ރާއްޖޭގެ އެހެނިހެން ރައްޔިތުންނަށް ލިބިދޭ ފަދައިން އެއްހަމަޔަކުން ހައްގު ލިބިދިނުން އެއީ މާލޭ ރައްޔިތުންނަށް ވެސް އޮތް ހައްގެއްކަމާ، އިންސާނީ ހަމަހަމަކަމުން އެއްކިބާ ކުރުން އެއްވެސް އުސޫލަކުން ދިވެހި ސަރުކާރަކަށް ވެސް އެއްވެސް ފަރުދަކަށް އޮތް ހައްގެއް ނޫންކަން ސިޔާސީ ހުރިހާ ފަރާތްތަކަށް ހަނދުމަކޮށްލަން. އަޅުގަނޑުމެންގެ ހުށައެޅުން ހުށައެޅުމުގަ ކަށަވަރުކޮށްދީފަ ވަނީ އެމްޑީޕީގެ އެޖެންޑާ 19ގެ ވައުދުތައް، ވައުދުތައް. މި ވައުދުތަކަށް ރިއާޔަތްކޮށް އަޅުގަނޑުމެން އެ ހުށައެޅުންތައް ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށައެޅި. މާލެ ސަރަހައްދުން މި ފަޅުތައް އިނގޭތޯ، މި ފުރަތަމަ އަޅުގަނޑު ކުޑަ ތައާރަފަކަށް ގޮސްލާނަން. މި ފަޅުތަކާ ދޭތެރޭގަ ކަންކަން ހިނގާފައި. މިސާލަކަށް ގުޅިފަޅު. މިތަނަކީ ރައީސް ނަޝީދު 2010 ވަނަ އަހަރު މީހުން ދިރިއުޅޭ ތަނެއް ކަމުގަ ކަނޑައަޅާ ގަރާރުކޮށް ގެޒެޓްކޮށްފައި ތަނެއް. އޭރު އެއްބައި ހިއްކާ ރިއަލް އެސްޓޭޓް އުސޫލުން ގިނަ ފްލެޓްތަކެއް އަޅާ ރައްޔިތުންތަކަކަށް ވިއްކާފަވޭ. 2012ގެ ވެރިކަން ވެއްޓުމާއެކު ޖެހިގެން އައި ސަރުކާރުތަކުން އެ ނިންމުންތަކަށް އިޙްތިރާމް ނުކުރަން ހަމަޖައްސާފަ މިއަދާ ހަމަޔަށްވެސް މި ފްލެޓްތައް ގަން މީހުންނަށްވެސް އެމީހުންގެ ހައްގު ނުލިބިގެން އެ މަސައްކަތް ކުރަން ޖެހޭ. އިނގޭތޯ؟ މި އަދި އެމްޑީޕީ ސަރުކާރު އައިސްގެން ވެސް މިއަދާ ހަމަޔަށްވެސް ހާލަތު ގޮތުގެ ވާހަކަ. 2018ގެ އެމްޑީޕީ ވެރިކަމަށް އައިސް ވީ ވައުދާ ޚިލާފްވެ ގުޅިފަޅުގެ އިތުރުން އެ ދެންމެ އަޅުގަނޑު މި ގެނެސްދިނީ އެ ވީޑިއޯ އަޑުކޮޅު. އިނގޭތޯ؟ އަޑުކޮޅު ހަމައެކަނި ގިރާވަރު ކަނޑުން ފެށިގެން ރައީސް ނަޝީދުގެ އަޑު އައްސަވާލައްވާ އަދި އެއްފަހަރު. މާލޭގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދާދިނުމަށް ތަކުރާރުކޮށް މި ޕާޓީގެ ފަރާތުން ވަމުން އަންނަ ވައުދެއް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެސް ވައުދެއް. އެ ވައުދު ފުއްދާ ދިނުމަށްޓަކާ އިރާދަކުރެއްވިއްޔާ މަޖްލިސް 19 ވެގެން ދާނީ ވަސީލަތަކަށް. އަޅުގަނޑުމެންގެ ތަސައްވަރެއް އެއީ ވެށިފަހި މާލެ. އާދެ، ވެށިފަހި މާލޭގެ ތަސައްވަރުގަ ގުޅިފަޅުން ގޯތި ދިން، ގުޅިފަޅުން އެ ފްލެޓްތައް ވިއްކި މީހުންނަށް މިއަދާ ހަމަޔަށްވެސް ގޯއްޗެއް ނުލިބޭ. އިނގޭތޯ؟ ދެން ފްލެޓްތަކަށް އެ މީހުންނަށް އައްޔަން ކުރެވުނު ވާހަކަ އިވިގެން ގޮއްސަ އޮވޭ. އަޅުގަނޑު އަނެއްކާވެސް މި ހަމަ އެއާ އެކު ހަނދާންކޮށްލަދީފަ ކުރިއަށް ގެންދާނަން. ގުޅިފަޅު އެގޮތަށް ދޭން ނިންމާފަ، ގުޅިފަޅު އަނެއްކާ ޕޯޓު އަޅަން ވެސް ހަމަ ނިންމީ ރައީސް ނަޝީދު، އެމްޑީޕީގެ ވެރިން. އިތުރު ބަޔަކު ކުރި ކަމެއް ނޫން އެއީ. ދެން އަޅުގަނޑުމެންނަށް ތިލަފުށީގަ އެއަށްވުރެ މާ ތަނަވަސް ޕޯޓް އެޅެން އެބައޮތް. އެ ތަސައްވަރާ އެއްކޮށް އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާއަށް މިއަދު ހުށައެޅުން ހުށައަޅާފަ. އެއީ ޕޯޓުގެ ވާހަކަ މި ދެންނެވީ. އިނގޭތޯ؟ ދެން ގޯތި ދިނުމަށް ފުށިދިއްގަރު ފަޅު އެއީ ރައީސް ޔާމީންގެ ދައުރުގަ އެމަނިކުފާނު 2017ގަ ގޯތި ދޭން މީހުން ދިރިއުޅެން ކަނޑައަޅާ ގިނަ ބަޔަކަށް ގޯތި ދޭނެ ކަމުގެ އަގުދު ލިޔުން ދޫކޮށްފައި ފަޅެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މި ގޯތި ދިނުމަށް އައި ސަރުކާރު، އެމްޑީޕީ ސަރުކާރު، ވެރިކަމަށް އައުމާ އެއްކޮށް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑު އިން ޖަލްސާއެއްގެ ވާހަކަ. އިނގޭތޯ؟ ރައީސް ނަޝީދު 2020ގެ ކުރީކޮޅު އަހުމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލްގަ ބޭއްވި އެމްޑީޕީ ލޯކަލް ކައުންސިލް އިންތިޚާބުގެ ކެމްޕޭން ޖަލްސާގަ ފުށިދިއްގަރު ފަޅުން ގޯތި ދޫކުރުމަކީ ޖަރީމާއެއް ކަމުގަ އެތާނގަ އިއުލާން ކުރެއްވި. އިނގޭތޯ؟ ވިސްނާލައްވާ. ދެން ހަމަ އެއާއެކު ހުޅުމާލެ. ހުޅުމާލެއަކީ މާލޭ ރައްޔިތުންނަށް ގޯތި ދޫކުރުމަށް ރައީސް މައުމޫން ފެއްޓެވި މަސައްކަތް. ފޭސް އެކެއް ހިއްކާ އެތަނުން އެމަނިކުފާނު ގޯތި ފަރާތްތަކަކަށް ވިއްކި ހިއްކި ބިމުގެ އަގު ކަމަށް ކަނޑައަޅާ އެ ވިއްކާ އަގު ކަމަށް ހަދާފަ އިނގޭތޯ. އޭގެ ފަހުން 2008ގަ ރައީސް ނަޝީދު ވެރިކަމުގަ މާލޭ ކުދިތަންތަންކޮޅު ދޫކޮށްލި ފަރާތްތަކަށް ދެންމެ ޝަމީމް ވިދާޅުވި ގޮތަށް އެ ހަމަ 200އެއްހާ ބިންކޮޅު ކަނޑާފަ ދޫކުރި. 2012ގެ ވެރިކަން ބަދަލުވެ، 2016ގަ ރައީސް ޔާމީންގެ ވެރިކަމުގެ ދެވަނަ ފޭސްގަ ފްލެޓްގެ ބިޔަ މަޝްރޫއުތަކެއް އެމަނިކުފާނު ފައްޓަވާ، އެ ފްލެޓްތައް ނިމެން ކައިރިކޮށް އޮއްވަ 2018ގެ ވެރިކަން، އެ ވެރިކަން ވެއްޓި އަނެއްކާ އެމްޑީޕީގެ ވެރިކަން އަލުން ރުޖޫޢުވެ، ހުޅުމާލޭގެ އެ ފްލެޓްތަކުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކުރީ ސަރުކާރުތަކުގެ ހަމަ ކުރި ކަންތައް. ކުލަ ބަދަލުކޮށްފަ، ރައީސް ނަޝީދުގެ ސަރުކާރުގަ އެޅި ފްލެޓްތައް ކުލަ ބަދަލުކޮށްފަ، ޑޮކްޓަރ ވަހީދުގެ ސަރުކާރުގަ ދޫކުރި އުސޫލުން ހަމަ ޔާމީން ސަރުކާރުގަ، ރައީސް ޔާމީން އިނގޭތޯ މި ދެންނެވީ، ރައީސް ޔާމީންގެ ސަރުކާރުގަ އެޅުއްވި 7000 ފްލެޓް. އެ 7000 ފްލެޓުގެ އަޅުގަނޑުމެންނަށް ކަމުދާ އެއްޗަކަށް ވެސް ނުހަދާ، ޕްރޮޕަގެންޑާއެއް ޖައްސާފަ، ކުލަ ބަދަލުކޮށްފަ، ނަންބޯޑު ބަދަލުކޮށްފަ، މި ސަރުކާރުން އަދިވެސް މިއަދާ ހަމަޔަށް ވެސް ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ވޯޓު ހޯދަން ދޫކުރާ އެއްޗެއް ގޮތުގަ ބާއްވައިގެން. މި ހުރިހާ ކަމެއްގެ ނިންމުމުގެ ނަތީޖާއަކަށް މިވަނީ މާލޭ ރައްޔިތުންގެ އިންސާނީ ކަރާމަތާ މި މީހުން ކުޅެ. އިނގޭތޯ ސިޔާސީ. އިންސާނީ އާދެ، މި އިބުރޭ، މި އަޅުގަނޑު ހިތުން އެ ވާހަކައެއް އާދެ، އަޅުން ފާހަގަކޮށްލި ވާހަކައެއް ދައްކައިގެން ރައްޔިތުންގެ ހިތްތަކާ ކުޅެވޭނީ ވަކިވަރަކަށޭ. އަބަދަކު އެއްގޮތަކަށް އެއްވާހަކައެއް އަޑުއަހާލަ އަޑުއަހާލަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ތިބޭ. އަޅުގަނޑަށް ދެ ތަކުރާރުކޮށް މިރޭގެ ޕްރޮގްރާމް ތެރެއިން އަޑުއިވިގެން ގޮސްފި ރައީސް ނަޝީދު ވަރަށް ޖޯޝުން ފުރިގެންވާ ގޮތެއް އިނގޭތޯ. މާލޭގެ މި ގޯތި ގެދޮރު މި ނެތިފަ ތިބި ފަރާތްތަކަށް ގޯތި ގެދޮރު ދެއްވާނެ ކަމަށް ވައުދު ވަޑައިގެންފައިވާ ކަމަށާއި، އިބްރާހިމް ސޯލިހުގެ ވެސް ވައުދެއްކަމަށް، މި ސަރުކާރުގެ ވައުދެއްކަމަށް، އެމްޑީޕީން އަބަދުމެ ކުރަމުންދާ މަސައްކަތަކީ އެއީ ކަމަށް މިހެން ގޮސް އެހެން އެފަދަ ޖޯޝުން ފުރިގެންވާ އެފަދަ ޖަޒްބާތީ ވާހަކަތަކެއް ދެއްކީމަ އެކަމުގެ ފޮނި އުއްމީދުގަ ރައްޔިތުންތަކެއް ނުކުމެ މި މަސައްކަތް އެބޭފުޅުންނަށް މި ގައުމު މި ހަވާލު ކުރަނީ ފަހަރު ގޮސް. ދެން އެހެންވީމަ އަބަދު އަނެއްކާ ވާހަކަ ދައްކައިގެން އެގޮތަކަށެއް ނުވެވާނެތާ ނަތީޖާ ނުފެންނަ. އަދި މިހާރު ޒަކަރިއްޔާ، އަޅުގަނޑު މި ދަންނަވާލަނީ މި ހުރިހާ ފަހަރެއްގަ ވެސް އެގޮތަށް މަކަރާ ހީލަތް އެ ހެދެނީ ރައްޔިތުންގެ ހައްގުތަކަކާ އިނގޭތޯ އެ ކުޅެވެނީ. މާލޭ ރައްޔިތުންގެ އިންސާނީ ކަރާމާތް އެއީ ކޯންޗެއް ކަން މި ސިޔާސީ މީހުންނަށް އެބަ ޖެހޭ. މާލޭ ރައްޔިތުންގެ އިންސާނީ ކަރާމަތަކީ ނަންބޯޑެއް އަޅުވާ ބައިންދާފަ އިންނަ އެއްޗެއް ނޫނޭ. އެ ހައްގުތަކަކީ އެމީހުންނަށް ގާނޫނީ ގޮތުން އިސްލާމީ ޝަރީޢާގަ ލިބިދޭ ހުރިހާ ހައްގެއް ކަށަވަރުކޮށްދިނުން. އެއީ އެމީހުންގެ އިންސާނީ ކަރާމާތް. އޭގެ ތެރޭގަ ބޯހިޔާވަހިކަމާ އެމީހުންނަށް ވެސް ހަމަ އެހެން ބަޔަކަށް އޮންނާނެ ގާނޫނީ ހައްގުތަކާ ހަމަހަމައަށް ލިބެން ޖެހޭނެ ކަމަށް ގާނޫނުގަ ކަނޑައެޅިގެން ވީއިރުގަ މާލޭ ރައްޔިތުންނަށް ދޮގާ މަކަރާ ހެދުން އޮޅުވާލުން ވެސް އެއީ މާލޭ ރައްޔިތުންގެ އިންސާނީ ކަރާމާތާ ކުޅުމޭ އިނގޭތޯ. އެބޭފުޅުންނަށް އެވަރު ނުވިސްނޭތީކީ އެކަން ކުރަނީކީ ނޫން. ދެން އަޅުގަނޑާ މިރޭ ހަވާލުކޮށްލި މައުޟޫޢާ އަޅުގަނޑުމެން ހުށަހަޅާ ދާއިމީ ހައްލު މާލޭ ރައްޔިތުންނަށް ގޯތި ދިނުމަށް އިނގޭތޯ. އޭގެ ތެރޭގަ މިހާރު މާލޭގެ ރައްޔިތުން ދިރިއުޅެމުން ދަނީ މާލެ، ހުޅުމާލެ، ވިލިމާލެ. އަޅުގަނޑުމެން ހަރަކާތުގެ ފަރާތުން ސަރުކާރަށް ދެންނެވީ ގުޅިފަޅު، ފުށިދިއްގަރުފަޅު، އުތުރު ތިލަފަޅު ކަނޑައަޅުއްވާ ދެއްވާށޭ މާލޭގެ ރައްޔިތުން ދިރިއުޅޭ ތަންތަނުގެ ގޮތުގަ. އަދި އެތަނުން ގޯތި ދޫކުރުން. ޕޯޓު ހެދުމަށް ތިލަފުއްޓާ ގިރާވަރުފަޅާ ދެތަން ބޭނުން ކުރައްވާށޭ. ދެން މި ހުރިހާ ސަރަހައްދަކަށް ކިޔާ ނަމަކަށް އަޅުގަނޑުމެން ދީފަ މީނދީ ހަމަ ގްރޭޓާ މާލޭ ބޭފުޅުން އިނގޭތޯ. މި އިބްރާހިމް ރަޝީދު އެހެންވީމަ މިހާރު މި އިބްރާހިމް ރަޝީދުގެ ވާހަކަފުޅާ ޝަމީމްގެ ވާހަކަ އަދި ވިދާގެ ވާހަކަ ފާހަގަކުރުން މައިގަނޑު ނުކްތާތަކުގެ މައްޗަށް އަލިއަޅުވާލާ ޝުއޭބް ކީކޭތޯ ވިދާޅުވީ؟ އާދެ، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، ރަޝީދު ވިދާޅުވީ އެ ސަރަހައްދު އަޅުގަނޑުމެން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާއަށް މި އެޕޮއިންޓްމަންޓަކަށް އަޅުގަނޑުމެން އެދިފައި އޮތީ މި ހަރަކާތުގެ ފަރާތުން ރައީސަށް މީގެ ތަފްސީލް އަރުވަން. އިނގޭތޯ؟ ދެން އިބްރާހިމް ރަޝީދު ވިދާޅުވީ އަޅުގަނޑުމެން މިއަދު ހުށަހެޅި ޑޮކިއުމަންޓްތަކާ އެ ސިޓީގެ ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެންގެ މި ކޮންސެޕްޓް އަދި އަޅުގަނޑުމެން ބޭނުންވާ ގޮތް ރައީސަށް ދަންނަވާފާނެ. ދެން އަދި އޭގެ އިތުރު ތަފްސީލް ރައީސްގެ މީޓިން އަޅުގަނޑުމެންނަށް ހަމަޖެހިއްޖިއްޔާމު އަޅުގަނޑުމެންގެ ޓީމުގެ ފަރާތުން ރައީސަށް ހުށަހަޅާނެ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ މާލޭގެ ރައްޔިތުންނަށް ދެންމެ ތި އަޑު އިވަޑައިގަތީ ރައީސް ނަޝީދު އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ރައީސް ތަކުރާރުކޮށް ވިދާޅުވަމުން ގެންދެވީ ދެ އޯޑިއޯ ކްލިޕެއްގެ ވާހަކަ. މީ އެންމެ ދެ އޯޑިއޯ ކްލިޕެއް ނޫން، އަޅުގަނޑުމެން އަތުގަ އޮތީކީވެސް، އަޅުގަނޑު އަޑުއެހީކީވެސް ލައިވްކޮށް މާލޭގެ އެކި ކަންކަން މަތީގަޔާ އެކި ހިސާބުތަކުގަ ރައީސް ނަޝީދު ވިދާޅުވަމުން ދިޔަ ވާހަކައެއް. ރައީސް ނަޝީދަކީ އެމްޑީޕީގެ ހުރިހާ ބާރުތަކެއް މުރިތެރެއަށް ލައްވައިގެން ހުންނެވި މުޅި ޕާޓީގެ އެންމެ އިސް މަގާމު ކަމަށް ދައުވާ މިހާރުވެސް ކުރައްވާ. އިނގޭތޯ؟ އަދި ސިޔާސީ ގޮތުން މުޅި އެމްޑީޕީ އޮތީ ރައީސް ނަޝީދުގެ އަތްޕުޅުގަ. އަދި އެމްޑީޕީއަށް ވަނީ މާލޭގެ 14 ގޮނޑި، 15 ގޮނޑީގެ ތެރެއިން 14 ގޮނޑި ރައްޔިތުން މިދެންނެވި ވައުދަށްޓަކާ ވަރަށް ސާފު އަޣުލަބިއްޔަތަކުން ދެއްވާފަ. އެމްޑީޕީގެ އޮތީ 65 މެމްބަރުންގެ އަޣުލަބިއްޔަތު. ރައީސް ނަޝީދު ރައްޔިތުންގެ މަޖިލީހުގެ ރިޔާސަތުގެ އިންނަވައިގެން ބޭނުންފުޅު ވާހަކައެއް ބޭނުން ގޮތަކަށް ދައްކަވަމުން ދާ ކަން އެއީ ހަގީގަތެއް. އިނގޭތޯ؟ ކީއްވެގެންތޯ ސަރުކާރުން އެފަދަ ކަމެއް ވީ ވައުދަކާ ޚިލާފަށް މާލޭގެ ރައްޔިތުންނަށް އިންސާނީ ކަރާމާތްތައް ނަގާލާ އެވަރުގެ ބޮޑު އަނިޔާ ދެމުން ދާ އިރު، ރައީސް ނަޝީދު ކޮންމެ ދުވަހަކު އެންމެ ކުޑަމިނުން 2 މިނެޓް، 3 މިނެޓް ހޭދަކުރައްވަން ކީއްތޯ ވާނީ ރިޔާސަތުގެ އިންނަވައިގެން ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް އެވާހަކަ ދެއްކެވުން. އެ ކަމެއް ވެސް ނުކުރައްވާ. އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ އެމްޑީޕީން އެ ވަނީ ވީ ވައުދާ ޚިލާފަށް މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދޭން ނިންމާފައި. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ، އަނެއް ރައީސް ނަޝީދުގެ ބޮޓުންގެ ގޮތުގައި އަޅުގަނޑު ދަންނަވާނީ ދެން މިކަމާ ދެކޮޅަށް މި އަނެއް މަސައްކަތްކުރާ އެމްޑީޕީގެ ބޮޓުން އެބަ އުޅުއްވާ އަޅުގަނޑުމެންނަށް ފުރައްސާރަ ކުރުމުގެ ތެރޭގަ. އެބޭފުޅުން އަޅުގަނޑުމެންނަށް އޯޑިއޯ ކްލިޕްތަކުން މިހާރުވެސް އެކި އެކި ފޯރަމްތަކުގަ އަޅުގަނޑުމެން ކާރީގަ އެބަ ބުނޭ އިނގޭތޯ މާލޭގެ ރައްޔިތަކަށް ގޯތި ދީފިއްޔާމު ވާނެ ގޮތަކީ ގޯތި ވިއްކާލާނީއޭ، ގޯތި 10 ބުރިއަށް ހަދާފަ، ދެބުރީ ގުޅެފަ، އަނެއް ދެބުރި، އަށްބުރި ދޭނީއޭ ހެދި މީހުންނަށް. ބައްލަވާ. އެ ސަބަބަށްޓަކާ ތޯ މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދޭން އެމްޑީޕީން އެ ނިންމީ އިނގޭތޯ؟ މިހާރު އެއީ ސަބަބެއް ނޫނޭ. މާލޭގެ ރައްޔިތުން އެކަންޏެއް ނޫނޭ ގޯތި ލިބުނީމާ ގޯތީގެ ތެރެއިން އެއީ ބިމަކީ އެއީ މުދަލެކޭ އިނގޭތޯ؟ މުދަލެއްގެ ގޮތުގައޭ ވަނީ. އެއީ ދައުލަތުގެ މިލްކިޔާތުގެ ތެރެއިން ރައްޔިތުންނަށް ލިބޭ ވަރަށް ކުޑަކުޑަ އަދަދެއްގެ ވާހަކަ މި ދަންނަވަނީ. އަސާސީ ހައްގެއް އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުގެ ވާހަކަޔަކީ އެމްޑީޕީން މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދޭން ނިންމި ނިންމުމަކީ މާލޭގެ ރައްޔިތުންގެ އިންސާނީ ކަރާމަތް ނަގާލުމެއް އިނގޭތޯ؟ ގާނޫނު އަސާސީ މާލޭގެ ރައްޔިތުންނަށް އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް އެ ލިބިދޭ ހައްޤުތަކުން މަހުރޫމް ކޮށްލުމެއް އިނގޭތޯ؟ މީ އެމްޑީޕީގެ ލީޑަޝިޕުން ހާއްސަކޮށް އަޅުގަނޑު ނަން ދަންނަވަން އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ރައީސް، ރައީސް ނަޝީދު އަޅުގަނޑުމެންނަށް ދެއްކި މަންޒަރާ އަޅުގަނޑުމެން ކާރީގަ ވީ ވައުދާ ޚިލާފަށޭ އަމަލު އެ ކުރައްވަނީ އިނގޭތޯ؟ ދެންމެ ޝަމީމް ވެސް ވިދާޅުވެއްޖެ، 250 ގޯތި އަޅުގަނޑުމެންގެ ފުރަތަމަ ސަރުކާރުގަ 2012ގަ އަޅުގަނޑުމެންގެ ވެރިކަން ވެއްޓުމާ ހަމަޔަށް ވެށިފަހި މާލެ ޕްރޮގްރާމްގެ ތެރެއިން އަޅުގަނޑުމެން ހިންގީމޭ. އަޅުގަނޑު މީ އެ ކޮމިޓީގެ މެމްބަރެއް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކޮށްފައި މީހެއް. އިޚްލާޞްތެރިކަމާއެކު ރައީސް ކޮންމެ ދުވަހަކު އޭގެ މައުލޫމާތު އައްސަވާ އިނގޭތޯ؟ އެ ރައީސުލްޖުމްހޫރިއްޔާ މުހައްމަދު ނަޝީދުގެ އިޚްލާޞްތެރިކަން އޭރުގަ އަޅުގަނޑަށް ފެނުނު. އެކަމު ކީއްވެގެންތޯއޭ މިއަދު އެ އިޚްލާޞްތެރިކަން އަޅުގަނޑުމެންނަށް ނުފެނި، ވީ ވައުދާ ޚިލާފަށް މާލޭގެ ރައްޔިތުންނަށް ދޮގާ މަކަރާ ހަދާފަ، މުޅި މާލޭގެ މި ސަރަހައްދު ވިޔަފާރިވެރިންނަށް ވިއްކާލަން ނިންމެވީ؟ ޕާޓީންނޭ ނިންމާފަ އޮތީ، އެމްޑީޕީން ނިންމާފަ އޮތީ. ދެން އަނެއްކަމަކީ، އަޅުގަނޑުގެ މިރޭގެ މައުޟޫގަ އެބައޮތް އޭގެ ނަތީޖާއަކަށް ވާނީ ކިހިނެއްތޯ؟ ބައްލަވާ، އޭގެ ނަތީޖާއަކަށް ވާނީ، އެމްޑީޕީން އަޅުގަނޑުމެންނަށް އެވަރުގެ ބޮޑު ދޮގަކާ މަކަރެއް ހެދީމާ، އަޅުގަނޑުމެން ދެން އެމްޑީޕީއަށް ދޭނެ ވޯޓެއް ނޯންނާނެ، އެ ވައުދު ނުފުއްދާ ހިނދަކު. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އެބައޮތް އެ ހައްގު ވޯޓު އެމްޑީޕީގެ އެއްވެސް ކެންޑިޑޭޓަކަށް ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ވޯޓު ނުދިނުމުގެ ހައްގު. އަޅުގަނޑު މިދެންނެވީ، އަޅުގަނޑު މިހިރީ މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދޭން އެމްޑީޕީން ވި ވައުދާ ޚިލާފަށް އަމަލު ކުރީތީވެ، ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ވޯޓުގެ ނަތީޖާއިން އަޅުގަނޑަށް ހެޔޮ އެ ހަމަ ފެއިލް ކޮށްލުން އަޅުގަނޑު ބޭނުމަކީ. އެއީ، އެމްޑީޕީން އެވަނީ ރައްޔިތުން، މާލޭގެ ރައްޔިތުންނަށް ވީ ވައުދާ ޚިލާފްވެފަ. އިނގޭތޯ؟ މާލޭގެ ކޮންމެ ރައްޔިތަކު އަޑުއައްސަވަން މިދެންނެވި ވާހަކަ ރައީސް ނަޝީދު އެމްޑީޕީގެ ފަރާތުން ވެރިކަން ކުރާއިރު، މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދޭނެ ކަމަށް ވިދާޅުވެފަ އޮތީ ގިރާވަރު ކަނޑުން ފެށިގެން ކަޅިއާ ހިސާބަށް. އިނގޭތޯ؟ ގޯތި ދޭނަމޭ ބުނީ ގޯތި ވިއްކާ ވާހަކައެއް ނޫނޭ. އިނގޭތޯ؟ ރާއްޖޭގެ އެހެން ރަށްރަށުގެ ރައްޔިތުންނަށްވެސް ގޯތި ދޭ އުސޫލުން އެ ބީދައިން މާލޭގެ ރައްޔިތުންނަށް ގޯތި ލިބެން ޖެހޭނެ. ދެން ނިކަން ވިސްނާވަޑައިގަންނަވާ، ދެން އެހެން ބޭފުޅުން އޭގެ، އަނެއް، އެމްޑީޕީގެ ފަރާތުން، އަނެއް، މިހާރު އެ، އަނެއް، ވަކާލާތު ކުރަމުން އެދަނީ މި ޓެކްސް ފައިސާއިންނޭ ބިން ހިއްކަނީ. ބައްލަވާ، އެހެން ރަށްރަށުގެ ޓެކްސް ފައިސާއިންނޭ ބިން ހިއްކަނީ. ބައްލަވާ، މާލެ އަތޮޅުގެ އެކި ރަށްރަށަށް އިނގޭތޯ؟ އަނެއް ތުލުސްދޫއަށް ބެއްލެވިޔަސް، ހުރާޔަށް ބެއްލެވިޔަސް، މާފުއްޓަށް ބެއްލެވިޔަސް އިނގޭތޯ. ހަމަ ޓެކްސް ފައިސާއިންނޭ ބިން ހިއްކަނީ. ބިން ހިއްކައިގެން ހަމަ ގޯތި އެބަ ދޭ ތަންތަނުން އިނގޭތޯ. ގޯތި ދީފަ އެބަހުއްޓޭ. އެހެންވީމަ، ހަމަހަމަ އުސޫލެއް ދިވެހި ދައުލަތުން ގެންގުޅުއްވަން ޖެހޭނެ. ސަރުކާރުން ވެސް ރައްޔިތުންނަށް ހަމަހަމަ އުސޫލަކުންނޭ ކަންކަން ކުރައްވަން ޖެހޭނީ. ހާއްސަކޮށް އެމްޑީޕީން ވައުދުވެފަ ވަނީ މާލޭގެ ރައްޔިތުންނަށް މާލޭ ސަރަހައްދުން ގޯތި ދޭށޭ، ގޯތި ކަނޑާފަ ދެއްވާށޭ. އިނގޭތޯ؟ އެހެންވީމަ އެ ވައުދާ ޚިލާފަށް އެމްޑީޕީން އަމަލު ކުރީތީވެ އޭގެ އަދަބެއްގެ ގޮތުން މާލޭގެ ރައްޔިތުން މިފަހަރު ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ބޮޑު ތަނުން އެމްޑީޕީއަށް އެ މެސެޖް ދެއްވާނެ. މާލޭގެ ރައްޔިތުން މި މަސައްކަތް ކުރާނެ، އަޅުގަނޑުމެންގެ މި ހަރަކާތުން ކުރާނެ މަސައްކަތަކީ، އެމްޑީޕީއިން މާލޭގެ ރައްޔިތުންނަށް ވީ ވައުދާ ޚިލާފަށް އަމަލު ކުރީތީވެ ވޯޓުން އޭގެ ނަތީޖާ ހޯދާދިނުން. ޑިމޮކްރަސީއަކީ އެއީ. އެމްޑީޕީއަކީ ޑިމޮކްރެޓިކް ޕާޓީއެއް. އަޅުގަނޑުމެން ޖެހޭ އެބަ އަޅުގަނޑުމެންގެ ވެރިން ޖަވާބުދާރީ ކުރުވަން. އަޅުގަނޑުމެން ޖަވާބުދާރީ ކުރުވާނީ ވޯޓުން އިނގޭތޯ. އަޅުގަނޑުމެންނަށް އެ ހައްގު އޮންނާނެ އެމްޑީޕީ ކޮންމެ މެމްބަރަކަށްވެސް އެމްޑީޕީގެ ވެރިން އެމްޑީޕީން ރައްޔިތުންނަށް ވި ވައުދާ ޚިލާފަށް އަމަލު ކުރީމަ ވޯޓުން އޭގެ އަދަބު ދިނުން. އަޅުގަނޑުމެން އަދަބު ދޭނީ ވޯޓުން. އަޅުގަނޑުމެންނެއް ނުދޭނަން އެމްޑީޕީގެ ކެންޑިޑޭޓުންނަކަށް މިފަހަރު ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ވޯޓެއް ނުދޭނަން. އެއީ އަޅުގަނޑުމެން ނަތީޖާ ނެރޭނެ ގޮތަކީ. އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އޮންނާނެ ދަންނަވާފަ ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާ އެއީ. ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާ އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުންނަށް މި ޖެހިފަ އޮތް ނިކަމެތި ހާލާ އެމްޑީޕީގެ ސަރުކާރުން މާލޭގެ ރައްޔިތުންނަށް ވީ ވައުދު ފުއްދާ ދިނުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުހައްމަދު ނަޝީދު، އިބްރާހިމް މުހައްމަދު ސޯލިހު ވެސް ޖެހޭނެ މަސައްކަތް ކުރައްވަން. އިނގޭތޯ؟ އަޅުގަނޑުމެން އަޑުތައް އައްސަވަން ޖެހޭނެ، ވީގޮތް އަޅުގަނޑުމެންނަށް ކިޔާދެއްވަން ޖެހޭނެ. އަޅުގަނޑުމެން މިތިބީ ސަރުކާރާ ވެސް މަޝްވަރާ ކުރަން، އަޅުގަނޑުމެން މިތިބީ އެމްޑީޕީއާ ވެސް މަޝްވަރާ ކުރަން، އަދި ދައުލަތުގެ އެހެން މުއައްސަސާއެއް ހުރިކަމަށް ވަންޏާމު އަޅުގަނޑުމެން މިތިބީ މަޝްވަރާ ކުރަން. އެކަމަކު އަޅުގަނޑުމެންނަށް ވީ ވައުދާ އެއްގޮތަށް އަޅުގަނޑު މިދަންނަވަނީ މާލޭގެ ރައްޔިތުންނަށް މާލޭ ސަރަހައްދުން ގޯތި ދެއްވާށޭ ޖެހޭނީ. އެއީ މިދަންނަވަނީ އަޅުގަނޑުމެންގެ ދަރިންނަށް، ދަރިންގެ މުސްތަގްބަލަށްޓަކާ އަޅުގަނޑުމެން ދަންނަވާ ވާހަކަ. ޝުއައިބް، ތިޔަކަށް އަޅުގަނޑު ހަމަ ބޭނުން އެއްޗެއް އެޑްކޮށްލަން. އިނގޭތަ؟ އާދެ، ދެންމެ ޝުއައިބް ދެއްކި ވާހަކައިގަ ވަރަށް މުހިއްމު ޕޮއިންޓެއް ކަންނޭނގެ ތި ފާހަގަކޮށްލީ. އިނގޭތަ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ހިތްތަކުގެ ރައީސް އަޑަށް ބާރުލާފަ އެންމެ ބާރަށް ވިދާޅުވާ އެއް ވާހަކަޔަކީ، އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކުރިޔަސް ކުރަން ޖެހެނީ އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިންގެ ދަރިންގެ ހައްގުގައޭ. އިނގޭތަ؟ ދަރިންގެ ދަރިންގެ ހައްގުގައޭ އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކުރިޔަސް ކުރަން ޖެހެނީ. އަޅުގަނޑުމެންގެ މުސްތަގްބަލް އަޅުގަނޑުމެން ބިނާ ކުރަނީ ދަރިންނާ ދަރިންގެ ދަރިންގެ ހައްގުގައޭ. އަޅުގަނޑުމެން މި ބުނަނީ ފްލެޓަކީ އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިންގެ ހައްގުގަ އަޅުގަނޑުމެންނަށް ދޭ އެއްޗެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް ގޯއްޗެއް ދިނީމާ އަޅުގަނޑާ އަޅުގަނޑުގެ ދަރިފުޅާ ދަރިފުޅުގެ ދަރިފުޅުގެ ވެސް ހައްގުތަކެއް އެބަ ހިމާޔަތް ވެޔޭ. އިނގޭތަ؟ އެބަ ހިމާޔަތް ވެޔޭ. އެ ހިމާޔަތް ވަނީ މިއަދު އަޅުގަނޑުމެންނަށް ދޭ ބިންކޮޅެއްގަ އަޅުގަނޑު ބުރިބުރިއަށް އިމާރާތް ކުރީމާ، އެ ބުރިތަކުގަ އަޅުގަނޑުގެ ދަރިފުޅުގެ ދަރިފުޅު ބޮޑުވެގެން ދިރިއުޅުމުގެ ފުރުސަތު މިއަދު އެބަ ލިބޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް ސަރުކާރުން އަޅުގަނޑުމެންގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު އެ ވިދާޅުވާ ފަދައިން ކޮތަރު ކޮށި ތަކެއްހެން ކުދިކުދި ދެކޮޓަރީގެ ފުލެޓު އިމާރާތްތަކެއް އަޅާފަ، ދިވެހި ދައުލަތުގެ ޓެކްސް ފައިސާއިން އެ ފްލެޓުތައް އަޅާފަ ލޯނު ނަގައިގެން ރައްޔިތުން ބޮލުގަ ބޮޑު ލޯނެއް އަޅުވާފަ، އަޅުގަނޑުމެންގެ ގެއެއް ހަދަން އަޅުގަނޑުމެން 1100 ރުފިޔާއިން އަކަފޫޓެއް ހޭދަކޮށްގެން އަޅުގަނޑުމެން ހަމަ އޭ ގްރޭޑް ފެންވަރުގަ ގެއެއް ހަދައިގެން އެތާ ދިރިއުޅޭ އިރު، އަޅުގަނޑުމެންނަށް ސަރުކާރުން ބޮޑު އަގުގަ ބޮޑު އަދަދެއްގެ ލޯނެއް ނަގައިގެން ދެކޮޓަރީގެ ކުދިކުދި އަލިފާން ފޮށިތަކެއްކާ ފްލެޓްތަކެއް ހަދާފަ މި ވިދާޅުވަނީ އެތަންތަނަށް 2100 ރުފިޔާ ހަރަދުވެއްޖެ. މީގެ ޒިންމާ ރައްޔިތު މީހާތޯ ނަގަން ޖެހެނީ ނުވަތަ ސަރުކާރުތަކުން އެކަން ކުރަން ހަވާލުވި ފަރާތްތަކުންތޯ؟ މި ގައުމުގެ އެބަހުރި ރޭޓުތަކެއް ކަނޑައެޅިފަ، މި ގައުމުގެ އެބައޮތް ސަރުކާރުތަކުން ކަނޑައަޅާފައި އުސޫލުތަކަކާ ރޭޓުތަކަކާ ބަލަންޖެހޭ ފަރާތްތަކެއް އެބަހުރި ކަނޑައެޅިފަ، މުއައްސަސާތަކެއް އެބަހުރި ކަނޑައެޅިފަ. ވެރިޔަކަށް ހުންނަ މީހަކު ހިތުހުރިހާ އަގެއްގަ ކަންކުރީމަ އޭގެ ޒިންމާ ރައްޔިތު މީހާ އަދާކުރާކަށް ނުޖެހޭނެ. ޓެކްސް ފައިސާއިން އަނެއްކާ ސަބްސިޑީގެ ގޮތުގަ އެތަނަށް ފައިސާ ދައްކާފަ ރައްޔިތު މީހާ އަތުން ކުޑަ ކުއްޔެއް ނެގީމަ ވެސް އެދަނީ ހަމަ ރައްޔިތު މީހާ ފެލިގެންނޭ. އެ ނޫނޭ، އެ ކާލި ފައިސާ ކޭ ގޮތެއް ވެސް ހޯދަންޖެހޭ. އަޅުގަނޑުމެން މި ބުނަނީ އެގޮތަށް އެކަން ނުކުރަން. އަޅުގަނޑަށް ކުޑަ ފުރުސަތެއް ދެއްވާ، އެގޮތަށް އެކަން ނުކުރާށޭ. އަޅުގަނޑުމެން އެމްޑީޕީން އެންމެ ބޮޑަށް ވަމުންދާ އެއް ވައުދަކީ، ދަތި ހާލުގަ އުޅޭ މީހާގެ ހާލަތު އަނެއް ހާލަތަކަށް ބަދަލުކުރާ ވާހަކައެއް. އަޅުމެންގެ ތެރޭގަ ބައެއް މީހުން ވަރަށް ބާރަށް ބުނާ ވާހަކައެއް، އަނެއް ދިވެހި ރާއްޖޭގެ ވާހަކަ ދެއްކީމަ އެއީ މުޅިން އެހެން ރާއްޖެއެކޭ. އަނެއް ދިވެހި ރާއްޖެއަކީ ދަތިހާލުގަ އުޅޭ މީހާ، ދަތިހާލުގަ ދިރިއުޅޭ މީހާޔަށް ވެރިފަހީގެ ދަށުން ބިންކޮޅެއް ދިނީމަ އޭނަގެ ހާލަތު ބަދަލުވީމަ އަނެއް ރާއްޖެއަށް ދާ ވާހަކަ އެބުނަނީ. އެއީ އެބުނާ ވާހަކައަކީ. ވަރަށް ރަނގަޅަށް ޝުއޭބަށް މިކަން އެނގޭނެ. ރައްޔިތުން ދިރިއުޅެމުންދާ ދަތި ހާލު ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވަޒަންކޮށްދެއްވާށޭ. ތިބޭފުޅާއަކީ 2018ގަ އިންތިހާބުވެގެން ހުވާކުރުމުގެ ކުރީގަ މާލޭގެ ގިނަ އަދަދެއްގެ ކަންމަތިތަކަށް ގޮސް މާލޭގެ ގިނަ އަދަދެއްގެ ރައްޔިތުންނާ ސީދާ ސީދާ ބައްދަލުވި ބޭފުޅެކޭ. ގިނަ ރައްޔިތުން މަނިކުފާނު ކާރީގަ ވިދާޅުވި ވާހަކަޔަކީ ބޯހިޔާވަހިކަމުގެ ދަތި ހާލުން މިންޖުވާނެ ކަމެއް ކޮށްދެއްވާށޭ. އެމްޑީޕީގަ ހުންނާނެ އުސޫލުތަކެއް ކަނޑައެޅިފަ، ސިސްޓަމްތަކެއް ހަދާފަ، ބޯހިޔާވަހިކަން ކަށަވަރު ކޮށްދޭނެ ގޮތްތަކެއް ހެދިފަ، ޕްލޭންތަކެއް ހެދިފަ، ގޯތި ދޭނެ ތަންތަނާ އެއްޗިހި ކަނޑައެޅިފަ، މި ހުރިހާ ކަމެއް ކުރުމުގެ މޭސްތިރިޔަކީ ހިތްތަކުގެ ރައީސްކަމަށް ދައުވާކުރާ ރައީސް މުހައްމަދު ނަޝީދު. މިއަދު އެބޭފުޅާއަށް ބާރު ލިބުނީމަ އެ އިންނަވަނީ ރައްޔިތުންނަށް އެކަން ނުކޮށްދެއްވަން. އަޅުގަނޑުމެން އަޑަށް ބާރުލާފަ މާލޭގެ ރައްޔިތުން މި ބުނަނީ އަޅުގަނޑުމެންނަށް ގޯތި ނުދޭން ނިންމައިފިއްޔާމުން އަޅުގަނޑުމެން ވޯޓު ނުދޭން ނިންމާނަމޭ. އިނގޭތޯ؟ އާދެ، މި ޝަމީމުގެ ވާހަކައިގަ މި ޝުއޭބަށްވެސް މި އިޝާރާތް ކުރައްވާ ވާހަކަފުޅުތަކެއް އަމާޒު ކުރައްވައިފަ. އަޅުގަނޑު ހިތުން ޝުއޭބުވެސް ހަމަ އެ ވާހަކައިގެ މުގާބިލާގަ ކޮންމެސް އެއްޗެއް ދަންނަވާލަން ޝައުގުވެރިވެފަ އިންނާނެ. އެހެން ނަމަވެސް، މި ވިދާޔަށް އަޅުގަނޑު މިފަހަރު މި ފުރުސަތު މި އަރުވަނީ. މި ހަރަކާތުގަ އުޅުމުގެ ތެރޭގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ވަރަށް ބޮޑު ގޮންޖެހުންތަކާ ފުރައްސާރަ ކުރުމާ މި ހުރިހާ ކަމެއް ވެސް ދިމާވޭ. އެހެންމަ މި ހުރިހާ ކަންތައްތަކުގެ ތެރެއިން ވިދާ މިހާ ޝައުޤުވެރިކަމާއެކު ނުކުމެ މަސައްކަތް ކުރުމުގެ މައިގަނޑު އެއް މުހިއްމު މަޤްޞަދަކީ ކޮބާތޯޔާ އަދި މި ހަރަކާތުގެ ބައިވެރިންނަށް ދޭން ބޭނުންވާ ހާއްސަ މެސެޖްތަކަކީ ކޮބާތޯ ވިދާ؟ އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ ގޯތި ނެތް ހުރިހާ ނިކަމެތި ރައްޔިތުންނަށް ގޯތި ސަރުކާރުން ދެއްވާށޭ. މި ނުދޭ ކަމަށްވަންޏާ އަޅުގަނޑުމެން ހަމަ ނުކުންނާނަން، ނުކުމެ މި ކަމެއް ނުވެސް ހުއްޓާނަން، ހަމަ ކުރިއަށް ގެންދާނަން. ދެން އަޅުގަނޑުމެންނަށް މި ޖެހޭ މި ހުރިހާ ގޮންޖެހުންތަކުން ވެސް އިރާދަކުރެއްވިޔާ ހަމަ ރަނގަޅު ގޮތްތަކުގަ ކުރިއަށް ގެންދާނަން، ކުރިއަށް ގެންދަވާނެ ހިތްވަރު އަޅުގަނޑުމެންނަށް ލިބޭނެ. އަޅުގަނޑުމެން މި މެޖޯރިޓީ، އެމްޑީޕީއަށް މެޖޯރިޓީ ހޯދަދިނީ މި އަޅުގަނޑުމެންނަށް ވެސް މި ވައުދުތަކެއް އޮތީމަ، އެ ވައުދުތައް ވެސް ފުއްދަ ދެއްވާށޭ ރައްޔިތުންނަށް. އެ ވައުދުތައް ފުއްދަ ނުދެއްވާ ކަމަށް ވަންޏާ އެއީ ނިކަމެތި ރައްޔިތުންނަށް ދެނީ ވަރަށް ބޮޑު ހިތްދަތި ކަމެއް އިނގޭތޯ، ވަރަށް ވަރަށް ބޮޑު، ވަރަށް ބޮޑު އަނިޔާއެއް އަސްލު އެ ދެވެނީ އެ ރައްޔިތުންނަށް. ދެން އަޅުގަނޑަށް ބުނެލަން ބޭނުންވޭ ތި ސުވާލުގެ އިތުރުން މި އަޅުގަނޑުމެންނަށް ބޯހިޔާވަހިކަމެއް ނުދެވިގެން އުޅޭ ސަބަބަކީ ކޮބާތޯ؟ މާލޭގެ ރައްޔިތުންނަށް ކީއްވެގެންތޯ؟ ހާއްސަކޮށް މާލެ ނިކަމެތި ރައްޔިތުންނަށް އެބޭފުޅުންނަށް ނުދެވިގެން އުޅެނީ ކީއްވެގެންތޯ؟ އެ ސުވާލަށް އަޅުގަނޑު ބޭނުން. އަޅުގަނޑަށް މި ސަރުކާރުން އެ ސުވާލަށް އަޅުގަނޑަށް ނޫނަސް އަދި މި ވާހަކަޔަކީ މީޑިއާތަކުން ވެސް އަޅުގަނޑުމެންނަށް އޭގެ ޖަވާބުދާރީ ވުން. ދެން ވަރަށް ހިތްދަތި ކަމެއް ދެއްތޯ ރައްޔިތުންނަށް މި އެމްޑީޕީން ހާއްސަކޮށް އަޅުގަނޑުމެން މިހާ ބުރަ މަސައްކަތް ކޮށްގެން ފުލް މެޖޯރިޓީ ލިބި އަޅުގަނޑުމެންގެ ވައުދު ފުއްދަ ނުދިނީމާ ހުރިހާ ރައްޔިތުން ވެސް މި ނިކަމެތި ވެގެން ބިކަވެގެން ދާތަން ދެކެން އެއްވެސް ބަޔަކު ވެސް ބޭނުމެއް ނުވޭ. ގިނަ މީހުން މި ނުކުންނަނީ އެހެން ވެގެން. އަޅުގަނޑު ވެސް ހަމަ އެގޮތުގަ އަޅުގަނޑަށް ވެސް ހަމަ ހިތްދަތިކަން މި ލިބެނީ. އަޅުގަނޑުމެންނަށް ވަރަށް ކުޑަ ތަންކޮޅެއްގަ އަޅުގަނޑު ދިރިއުޅެމުން މިދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ހަމަ ބޭނުން ގޯތި. ގޯތި ބޭނުން ނުވާ ބަޔަކު ނުހުންނާނެ އިނގޭތޯ. އަޅުގަނޑު ބުނަން ބޭނުންވަނީ އެހެން އިނގޭތޯ. އާދެ، ދެން ކިހާ ތާކު މި ވިދާމެން މިހާރު ތި ކުރިއަށް ދާ ކަހަލަ ހަރަކާތެއް ފެނިގެން ދާނެތޯ؟ ވިދާ. އަޅުގަނޑުގެ ސުވާލަކީ ކިހާ ތާކު ދެން އިތުރު ހަރަކާތެއް ތިބޭފުޅުންގެ ފަރާތުން ފެނިގެން ދާނެތޯއޭ މި ގޯތި ހޯދުމުގެ ހަރަކާތްތަކާ ގުޅޭ؟ ވިދާ އިންޓަރނެޓް މައްސަލައެއް ކިހިނެއްތޯ ވަނީ މި އަޑު ނުލިބެނީ ކަން ދެއްތޯ؟ އަޅުގަނޑު ދެންނެވި ވިދާ އަޑު ލިބޭތޯ؟ އާދެ، ޝުއޭބް، މިހާރު އަނެއް ޝަމީމުވެސް މި ޝުއޭބުއަށް އަމާޒު ކުރައްވާފަ މި ޝުއޭބަށް ވަރަށް ގިނަ އެއްޗެއް އެނގިވަޑައިގަންނަވާނެ ކަމަށް މި ކަންކަމާ ގުޅޭގޮތުން އިޝާރާތް ކުރައްވާފަ ވާތީވެ، މި އަނެއް ޝުއޭބް މި ޝަމީމުގެ ވާހަކަތަކުން ފާހަގަކުރެވުނު ކަންތައްތަކާ ގުޅޭގޮތުން ޝުއޭބު ފެނިލައްވާ އެއްޗެއް. އާދެ، އަޅުގަނޑު މިދަންނަވާ ވާހަކަޔަކީ، އެމްޑީޕީން އެވަނީ ހާއްސަކޮށް ރައީސް ނަޝީދު އިސްކޮށް ހުންނަވައިގެން އެ ނިންމަވާފައި އޮތީ މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދޭށޭ މިހާރު. އިނގޭތޯ؟ ސަރުކާރުން އެގޮތަށް އެ ނިންމެވީ އެމްޑީޕީގެ އެންމެ ބާރުގަދަ ސިޔާސީ ނުފޫޒުގަދަ ބޭފުޅާ އެގޮތަށް އެ ވިސްނުންފުޅު ބެހެއްޓެވީމަ. އޭގެ މުގާބިލު އަޅުގަނޑު ދަންނަވާނީ އޭގެ ނަތީޖާތައް އަޅުގަނޑަށް އެބަ ފެނޭ. ރައީސް ނަޝީދު އިސްކޮށް ހުންނަވައިގެން އަޅުގަނޑުމެންނަށް އެ ވައުދު ވެވަޑައިގެންފާ މިހާ ސިއްރިއްޔާތުގަ އިނގޭތޯ މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދޭން ނިންމާފާ އަނެއްކާ އެކަމަކު އިންތިހާބުގެ ބޯމަތި ވީމާ ނޫނެކޭ އަޅުގަނޑުމެންނަށް މި ސަރަހައްދުން ގޯތި ދޭނަމޭ، ސަރުކާރުން ވީ ވައުދު ފުއްދާނަމޭ، އިބްރާހިމް މުހައްމަދު ސޯލިހު ފުއްދާނަމޭ. ބައްލަވާ، އިބްރާހިމް މުހައްމަދު ސޯލިހަށް އެ ވައުދު ފުއްދަން ޕާޓީގެ ފަރާތުން ކޮން ކަމެއްތޯ ކުރެއްވީ؟ ކޮން ހުށަހެޅުމެއްތޯ ހުށަހެޅުއްވީ؟ އިނގޭތޯ؟ އެއީކީ އަޅުގަނޑުމެންނަށް ދައްކަވަންވީ ނޫންތޯ؟ ކީއްވެގެންތޯ ގުޅީފަޅުގަ ޕޯޓު އަޅާފާ، މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދޭން އެކި ކަންކަން މަތީގަ ރައީސް ނަޝީދު ވިދާޅުވި ވާހަކަ ރިޕީޓު ކޮށް އަޅުގަނޑު މި ދައްކަނީ އެ ވާހަކަ. އިނގޭތޯ؟ ކީއްވެގެންތޯ ރައީސް ނަޝީދު ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން އެންމެ ބަހެއްވެސް ރައްޔިތުންގެ މަޖިލީހުގެ ރިޔާސަތުގަ އިންނަވައިގެން ވިދާޅު ނުވީ؟ ރައްޔިތުންގެ މަޖިލީހުގެ ރިޔާސަތުގަ އިންނަވައިގެން ރައީސް ނަޝީދު ކޮންފަދަ ވާހަކަތަކެއްތޯ އެ ދައްކަވަނީ؟ އިނގޭތޯ؟ ދޭތެރެ ދޭތެރެއިން ސަތޭކަ އެތިފަހަރުން އަނެއް ހައްދު ޖައްސަވާނެ ކޮންމެސް މެމްބަރެއްގެ އަނެއް ބޭފުޅެއްގެ މި ކޮންމެސް އެއްޗެއް ލިޔުއްވަން ޖައްސަވާނެ. އިނގޭތޯ؟ އެކަމް މާލޭ ރައްޔިތުންނަށް ގޯތި ދެއްވަން ސީދާ ރައީސް ނަޝީދުގެ ދޫފުޅުން އެތައް ހާސް ފަހަރަކު އެތައް ވާހަކައެއް ދައްކަވާފާ، މި ސަރުކާރު އުފައްދަވާ، އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މި 65 މެމްބަރުންގެ މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ ހޯއްދަވާފާ، ރިޔާސަތަށް އަރާ ވަޑައިގެން އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުންނަށް ވީ ވައުދުގެ ވާހަކަ އެއްގޮތަކަށް ނޫން ދައްކަނީ. އެކަށްދޫކު އެކަމަކު އަޅުގަނޑަށް އަޑު އިވުނު ޕްލޭނިން މިނިސްޓަރ ޑްރާމާއެއް ކުޅުއްވިތާ. އިނގޭތޯ؟ ޑްރާމާއެއް ކުޅުއްވާފައި ވާހަކަތަކެއް ދައްކަވާފާ އަޅުގަނޑުމެންގެ ބޮލުގަ މި ތެއްކަމެއް ނުހުންނާނެ ކަމަށް ވޯޓެއް ހޯއްދަވަން މިއުޅެނީ. ނޫން، ނޫން، އަޅުގަނޑުމެން ވޯޓެއް ނުދޭނަން. އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ އެމްޑީޕީން ވަނީ މާލޭގެ ރައްޔިތުންނަށް ވީ ވައުދު އުވާލާފާ ގޯތި ނުދޭން ނިންމާފަކަން. ޝުއޭބް، އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން އިނގޭތޯ. މިހާރު މި ގޯތި ދެވެން ނެތިގެން ނުދޭކަން މި ބޭފުޅުން އުޅުއްވަނީކީ ނޫން އިނގޭތޯ. ގޯތި ދެވެން އޮތް ސަރަހައްދުތައް ވެސް އަމިއްލަ ވިޔަފާރި ބޭނުމަށް ނަންގަވާފަ އެކަން ކުރީމަކާ ދެން އެތަނެއް ނޯންނާނެތާ. ހުޅުމާލެ ވެސް އެގޮތަށް ހަމަޖެއްސީމަ ހުޅުމާލެ ނޯންނާނެ. ގުޅިފަޅު އެހެން ހެއްދެވީމަކާ ގުޅިފަޅެއް ނޯންނާނެ. ކުރިތިއްގަރުފަޅު އެއީ ޖަރީމާއެއް ކަމުގަ ކަނޑައެޅުވީމަކާ ދެން ކުރިތިއްގަރުފަޅެއް ވެސް ނޯންނާނެތާ. މާދަމާ އެބޭފުޅުން މާލޭގެ މަޖީދީ މަގުން ފެށިގެން އެ ދެބައިކުޅަ އެއްބައި އެ މީހުން ދިރިއުޅުމަކީ ޖަރީމާއެއް ކަމުގަ ކަނޑައެޅީމަ އެކަން ވެސް އެ ނިމުނީ ހިސާބު. މެޖޯރިޓީ އެބަ ރައްޔިތުން ތިބީކީ އެމީހުންނަށް ފުށުއަރާ ގޮތަކަށް ވިސްނާކަށް ނޫން ކަމަށް އެބޭފުޅުން ގަބޫލު ކުރައްވާ. މިހާރު އަޅުގަނޑު ކުޑަ އެއްޗެއް ހިއްސާކޮށްލަން ބޭނުންވެގެން މި އިނގޭތަ؟ އާދެ، ކުރިއަށް ގެންދަވާ އިބްރާހިމް ރަޝީދު. ދެންމެ ވިދާޅުވެއްޖެ މި ގޯތި ދެވެން ހުރި ތަންތަނާ ކީއްވެގެންތޯ ގޯތި ނުލިބި މިއުޅެނީ އިނގޭތޯ؟ އަޅުގަނޑުމެންގެ ފަރާތުން ހުށައެޅީ ގުޅިފަޅު، މާލޭ ޕޯޓް އެޅުމަށް ތިލަފުށި، ގިރާވަރު ފަޅު ދެތަން އެއްކޮށް ނަގަން. ގިރާވަރު ފަޅުގަ އަޅުގަނޑުމެން ޚިޔާލު ދިނީ ގިރާވަރު ފަޅު ވަކިން ބަންކަރިން ޕޯޓެއް ގޮތުގަ ތަރައްގީ ކުރުމަށް. ތިލަފުށި އެއްކޮށް ހިއްކާފަ، ތިލަފުށި އެއީ މާލޭގެ ޕޯޓް ކަމުގަ ހަމަޖެއްސުން. އެބޭފުޅުންގެ ތަސައްވަރުގަ އެބައޮތް މި މާލޭ ބަނދަރަށް ވަންނަ ހުރިހާ އުޅަނދުފަހަރެއް ގެންގޮސް ގުޅިފަޅުގަ އެ ހެންޑްލް ކުރާ ގޮތަށް، ގުޅިފަޅުގަ އަޅާ ޕޯޓުގެ ތެރޭގަ. އަޅުގަނޑު އެބޭފުޅުންނަށް އޭގެ ރައްދުގަ އެއަށްވުރެ މާ ބޮޑު ތަނެއްގެ ވާހަކަ ނަންގަނެފަ އިންނާނެ އިނގޭތޯ. އެއީ ގުޅިފަޅާ ވިލިނގިއްޔާ ދޭތެރޭގަ އެއިން ސަރަހައްދު އެހާ ފުނެއް ވެސް ނުވާނެ ދޭތެރޭ އިނގޭތޯ. އެ ކަނޑައޮޅި، އަޅުގަނޑުމެން ދިވެހި ބަހުން ކިޔަންޏާ އެ ކަނޑައޮޅި އެތަނުގަ ތަނބު ޖަހާފަ، ސީވޯލް ހަދާފަ، އެތަން ތަރައްގީ ކުރަން. އެތަނަކީ 24 ހެކްޓަރގެ ބޮޑުމިނުގެ ޖާގައެއް ލިބޭނެ ތަނެއް. އަނެއްކާ ވިލިނގިލި، މީގަ ވިސްނާލަން ޖެހޭ ތަންކޮޅެއް އިނގޭތޯ. ވިލިނގިލި ތަރައްގީ ވެގެން ދާނެ، ވިލިނގިލީގެ ޑިމާންޑް ވެސް ބޮޑުވެގެން ދާނެ. އެތަނުގަ ވިލިނގިލީގެ އެއްފަރާތުގަ މާލެއަށް އަންނަ ރާއްޖެތެރޭގެ ހުރިހާ އުޅަނދުތައް އަޅާނެ. ގުޅިފަޅުގެ އެއްފަރާތުގަ ހުރިހާ އުޅަނދުތައް އަޅާނެ. މިދެންނެވީ ވިލިނގިލީގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ލިބިގެން ދާނެ ކަމެއްގެ ވާހަކަ. ދެން އެބޭފުޅުން ނިންމާފަ އޮތީ އަޅުގަނޑުމެންގެ ހުށައެޅުމުގަ އުތުރު ތިލަފަޅު މާލޭ ރައްޔިތުން ދިރިއުޅެން ކަނޑައަޅައިދިނުމަށް އެދި ދަންނަވާފަ ވާނެ. ސަބަބަކީ މާލެ އެގޮތަށް ހުސްކުރައްވާއިރުގަ ޓީޖެޓީ ސަރަހައްދު އެއްކޮށް ހުސްވެގެން ދޭ. އެބޭފުޅުންގެ ނިންމުމުގެ ތެރޭގަ. ހުސްވާއިރުގަ އެވަރުގެ ބޮޑު ހަރަދެއް ކޮށްފަ އޮތް ތަނެއް. އަދި އެންކްލޯސްޑް ވަރުގަދަ ހާބަރެއް އިނގޭތޯ. އެތަން ކޯސްޓް ގާޑަށް ދެއްވިއްޔާ ކީއްތޯ ވާނީ؟ ކޯސްޓް ގާޑަށް އޭރަށް އެމީހުންގެ ބޭސްއެއް ލިބި، އެމީހުންނަށް ފަޅެއް ލިބި، އެމީހުންގެ އޮޑިފަހަރު އެތާ ގެންގުޅެވޭނެ. ދެން އެއާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ޝުއޭބު ދަންނަވާލާނެ އިނގޭތޯ. އަޅުގަނޑު މި ދަންނަވަނީ ހަމައެކަނި ޓެކްނިކަލް ގޮތުން މިހާރުން މިހާރަށް ކުރެވެން ހުރި ކަންތައްތަކުގެ ވާހަކަ. ދެން ގުޅިފަޅު ހިއްކާ މި ޕޯޓް އެޅުމާ އަދި މި ދޭތެރޭގަ މި ހާބަރު ހެދުމާ މި ހުރިހާ ކަމަކަށް ފީސިބިލިޓީއާ އަދި އޭގެ އިތުރަށް އިނގޭތޯ އަޅުގަނޑު މި ދެންނެވީ މާލޭ ރައްޔިތުން އެދިފައިވާ ގޮތަށް ގޯތި ދިނުމަށް ކަނޑައަޅާފަ އޮތް ދެ ފަޅު ހިއްކާ ފެނާ ނަރުދަމާ ކަރަންޓް ހިމަނައިގެން އީޕީސީ ކޮންޓްރެކްޓެއްގެ ދަށުން ނިންމާ ގޮތަށް ފަރުމާ ކުރެވޭ ޕްރޮޖެކްޓް ޕްލޭނާ އެކުލެވޭ ކޮމާޝަލް ކޮމްޕޯނަންޓްސްތަކާ އެކު ޕްރޮޖެކްޓް ފީސިބިލިޓީ ސަރުކާރުން ބޭނުން ވެއްޖިއްޔާ އަޅުގަނޑުމެން އެބޭފުޅުންނާ ހިއްސާ ކުރާށޭ. އިނގޭތޯ؟ އެހެންވީމަކާ ޖާބިރުގެ ކޭބަލް ކާރުގެ ވާހަކަ ދެއްކީމާ މިނިސްޓަރ އަސްލަމް އެ ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންގެ މި ޕްރޮޕޯސަލްއާ ދޭތެރޭގަ އަސްލަމް ކީއްކުރަންތޯ؟ އެހެން ބޭފުޅަކަށް ވެސް އައިސް އެއްޗެއް ދެންނެވޭނެ އެއްވެސް ޖާގައެއް ނޯންނާނެ. އަޅުގަނޑުމެންނަށް އެންމެވެސް ދޮރުގަ ތިއްބައިގެން އެބޭފުޅުންނަށް އަނގަ ހުޅުވާލާނެ ޖާގައެއް ވެސް ނޯންނާނެ. އިނގޭތޯ؟ އަޅުން އަނެއް ރަޝީދު، ދެން މި ހުރިހާ ބޭފުޅުންގެ ވާހަކަތައް އަޅުގަނޑު ކުޑައެއްޗެއް ދަންނަވާލާނެ އިނގޭތޯ؟ ދަންނަވާލާ ޝުއޭބު އަޅުން ފުރުސަތެއް އަރުވާނެ. އަޅުން ދަންނަވާ ބޭނުން ވަނީ މިއަދު މީ 2020 ވަނަ އަހަރެއް އިނގޭތޯ؟ މި ދުނިޔެ އެއްކޮށް ބަދަލުވެ ތަރައްގީވެފައި މިއޮތީ، ފަންރިޔަލުގަ މި އުތުރުން ފުރައިގެން މާލެ ސަރަހައްދަށް މަސް ދެމަހުން ދަތުރުކޮށްފަ އަންނަ ޒަމާނެއް ނޫނޭ މިއަދު މީ. އެހެންވީމަ، ރާއްޖޭގެ އުތުރާ މެދުރާއްޖެ ތެރެއާ މި ދެކުނާ ހުރިހާ ސަރަހައްދުތަކެއް އެކުއެކީގަ ތަރައްގީ ކުރެވެންށޭ މިއޮތީ. ހުރިހާ ކަމެއް ގެނެސް މާލެއާ މާލެ ވަށާ މާލެ ކައިރިއަށް ތޮއްޖެއްސުމުގެ ބަދަލުގަ އެކިއެކި ތަރައްގީގެ މަޝްރޫއުތައް ރާއްޖޭގެ ކަންކޮޅުތަކަށް ބަހާލެވި، ރަނގަޅު ގޮތުގަ ދިވެހި ރާއްޖެ ލާމަރުކަޒު ކުރެވިގެން ދިޔައިމާ މިތަނުގަ މި ތޮއްޖެހުންތައް ކުޑަވެގެން ދާނެ. ހަމައެކަނި ދިވެހިރާއްޖޭގަ އޮތް ސަރަހައްދަކީ މާލެ ސަރަހައްދު ކަމަށް ހަދާފަ، އެންމެން ގެނެސް މިތަނަށް އަޅާފަ، މިތަނުގެ ރައްޔިތުންނަށް ގޯތިކޮޅެއް ދޭން އޮތް ބިންކޮޅެއް ވިއްކާފަ، އޭރެއްގަ ތިބޭ މި ވެރިން އެބޭފުޅުންގެ އަމިއްލަ މަސްލަހަތު ކަންކަން ކުރީމާ، ދެން މި ގައުމުގެ ކުރިމަގަށް ބިނާކުރާނެ ކިހިނެއްތޯއޭ، އަދި ކުރިއަށް އޮތް ޖީލުތަކަށް ވެގެންދާނެ ކިހިނެއްތޯއޭ އެދެވެނީ ހަގީގަތުގަ ގައުމަށްވެސް ގައުމުގަ އަންނަނިވި ޖީލުތަކަށްވެސް ވަރަށް ބޮޑެތި އަނިޔާތަކެއް. މިކަންކަން އެބަޖެހޭ އަޅުގަނޑުމެން ހުއްޓުވާ. މި އިބްރާހިމް ރަޝީދު އަދި މި ހަރަކާތުގެ ފަރާތުން ހުށަހަޅާފައި ޕްލޭންތަކުގެ އަލީގަ އަޅުގަނޑަށް ފެނޭ ދިގު މުއްދަތަށް އިނގޭތޯ ދިވެހިރާއްޖޭގަ މި ސަރަހައްދުން ވެސް މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ގޯތި ލިބޭނެ ކަން އަދި އެ ވިދާޅުވާ ވިޔަފާރިތަކާ ހުރިހާ ކަންކަން ވެސް ހަމަ ކުރެވޭ. ވިޔަފާރިތަކާ ހުރިހާ ކަމެއް ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ބަހާލެވިގެން ދިޔައިމަ މިތަނަށް ތޮއްޖެހުން ވެސް ކުޑަވާނެ. މި ރާއްޖޭގަ މި މާލޭގެ ސަރަހައްދުގެ ރައްޔިތުން ވެސް މި މާލޭ ސަރަހައްދުން ގޯތި ވެސް ލިބިގެން ދާނެ. މާލެ ސަރަހައްދު ރައްޔިތުންނަށް މާލޭ ސަރަހައްދުން ގޯތި ލިބެން ޖެހޭނެ. އެއީ އެބޭފުޅުންގެ އަސާސީ ހައްގު ގޮތުގަ އަޅުގަނޑު އަބަދު ފާހަގަކުރަމުން މި ގެންދަނީ. އާދެ، ޝުއޭބް ކުރިއަށް ވަޑައިގަންނަވާ. އަޅުގަނޑު ހަތަރު ކަމެއް ފާހަގަކޮށްލަން އިނގޭތޯ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ޝަމީމް ކުރީގަ ވިދާޅުވެފަ އޮބޭ، އެޗްޑީސީން ރައީސް ނަޝީދުގެ ޒަމާނުގަ އެބައޮތް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތެއް ކުރައްވާ، އޭގެ ތަފްސީލަކަށް އަޅުގަނޑު ކުޑަކޮށް ޖެހިލާނަން އިނގޭތޯ. ރައީސް ނަޝީދު އޭރުގަ އެޗްޑީސީގެ ބޯޑުގެ މެމްބަރުންނަށް ޕްރެޝަރ ކޮށްގެން އިނގޭތޯ. އަޅުގަނޑު މީ އެކަމަށް ހެކިވާނެ މީހެއް އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ސީދާ ރައީސްގެ ބެއްލެވުމުގެ ދަށުން ވަރަށް ބާރުލާ މަސައްކަތް ކުރައްވައިގެން 400 ގޯތި ކަނޑުއްވަން ބޭނުންފުޅުވި އިނގޭތޯ. އެކަމަކު އަޅުގަނޑުމެންނަށް މަސައްކަތުން ވެސް އޭރުގަ އަޅުގަނޑުމެންގެ ފުރަތަމަ ތިން އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވީ ވަރަކީ 250 ގޯތި ދެވުނީ އިނގޭތޯ. އެޗްޑީސީގެ މެމްބަރުން އަޅުގަނޑު އެކަމެއް ފާހަގަކޮށްލަމުން މި ދަންނަވަނީ އިނގޭތޯ. އެންމެ ބާރަށް މާލޭގެ މި 14 މެމްބަރުންގެ ތެރޭގަ، ރައްޔިތުން މަޖިލީހުން ހޮވުނު 14 މެމްބަރުންގެ ތެރޭގަ ޓީ11 އިނގޭތޯ، މާފަންނު މެދު ދާއިރާގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރު އިބްރާހިމް ރަޝީދު، އެއީ ބޮންޑާ އިނގޭތޯ. ބޮންޑާ ގޮވައިގެން ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިހާބަށް ފަހު ހުވާކުރެވުމަށް ކުރީގަ ބޮންޑާ އެކީގަ އަޅުގަނޑު އެޗްޑީސީގެ ބޭފުޅުންނާ ބައްދަލު ކުރީމެ އިނގޭތޯ. ކީކޭތޯ ވިދާޅުވީ އިނގޭތޯ؟ އިސް ވެރިން ވިދާޅުވީ މިހާރު ދީފަ އެހެރަ ގޯތިތަކުން ހެދިފަ ހުރި ނުހެދޭ ތަންތަން ވެސް އެބަހުއްޓޭ. އެކަމަކު އެއްވާހަކަ ވިދާޅުވި، ބޮންޑާ ވަރަށް ކޯފާވެސް ވި ވާހަކަ އޭރުގަ ދެއްކީމަ އިނގޭތޯ. އެޗްޑީސީގެ ވެރިން ވިދާޅުވީ އެ ދިން ގޯތިތައް އެމީހުން ހަދައިގެން، އެމީހުން ތަންތަނުން އެކި މީހުންނަށް ވިޔަފާރިވެރިންނާ ގުޅައިގެން ހަދައިގެން، އެތަންތަނުގަ އެމީހުން ވިޔަފާރި އެބަ ކުރޭ، ގެސްޓް ހައުސް ހިންގަނީ އެމީހުން އިނގޭތޯ. ޗޮކެއް ކަނޑާފަ، ބޮންޑާ އެބޭފުޅުން އަރިހުގަ ވިދާޅުވިއޭ ބައްލަވާ، އެއެއްނޫންތޯ ސަރުކާރު ބޭނުންވެގެން މިއުޅޭ ކަމަކަށް. ރައްޔިތުން ފުދުންތެރި ކުރުވާކަށް ނޫންތޯ މިއުޅެނީ. އެމީހުން އެތަނުގަ އެމީހުންގެ މާނަ މަންފާތަކެއް ހޯދަން ވެގެން ގާނޫނާ ޚިލާފް ނޫން ކަމެއް ވެއްޖާ ކުރެވޭނުންތޯ. ވިދާޅުވެ ކީކޭތޯ އެޗްޑީސީން؟ ތިމަންނަމެންނަށް ވާ ފައިދާއެއް ނެތޭ އެއަކުންނެއް. އިނގޭތޯ؟ ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލި ވާހަކަޔަކީ، ބަލަ، ރައީސް ނަޝީދަށް މި ހުރިހާ ކަމެއް މިއަދުވެސް އެބަ އެނގިލައްވައި. އެ އެއްވާހަކަ. އަނެއް ކަމަކަށް ދެންމެ އިބްރާހިމް ނަޝީދު ވިދާޅުވި ކޯސްޓް ގާޑަށް މާލޭގެ ޓީ ޖެޓީ ސަރަހައްދުން ޖާގައެއް ލިބިގެން ދާނެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން ހުށަހަޅާ ރައީސަށް އޮތީ އޭގެ ޕްލޭން. އިނގޭތޯ؟ މި ދަންނަވާ ވާހަކަޔަކީ ކޯސްޓް ގާޑުގެ ތިބީވެސް ދިވެހި ރައްޔިތުން އަދި އަޅުގަނޑު ދެކޭ ގޮތުގަ މާލޭގެ ވަޒަންވެރިވެފަ ތިއްބެވި ބޭފުޅުން ކޯސްޓް ގާޑުގެ ސިފައިންގެ ތެރޭގަ ތިއްބަވާނީ. އެއީ އެންމެ ބޮޑުކޮށް ކަނޑުމަތީގަ އުޅުއްވާ ބޭފުޅުން. އެއްކަމަކީ ދައުލަތުގެ ބަޖެޓުން މިހާރު ކޯސްޓް ގާޑުގެ އެހެރި އުޅަނދު ފަހަރުތައް އެހެރި ބޮޑު މާ ކަނޑުގަ އަޅާފަ ބަހައްޓަން ޖެހުމުގެ ސަބަބުން އޭގެ ވެއާ އެންޑް ޓެއާ ވަރަށް ބޮޑެތި ހަރަދުތައް އެބަ ކުރަންޖެހޭ. އިނގޭތޯ؟ އޭގެ ބަދަލުގަ ކޯސްޓް ގާޑުގެ އުޅަނދުތައް ކޯސްޓް ގާޑަށް އެ ސަރަހައްދު ދެވިއްޖެ ކަމަށް ވަންޏާމު، އެއޮތީ ވަރަށް ބޮޑު ބެނިފިޓެއް، އަދި ދައުލަތުގެ ބަޖެޓަށްވެސް ވަރަށް ބޮޑު ލުޔެއްވެސް ލިބިގެންދާނެ. އަދި އޭގެ އިތުރަށް އިންސާނީ ވަސީލަތްތައް އެ ބޭނުންކުރަނީ އިނގޭތޯ، އެ އާއިލާތަކާއެކީގަ އުޅެވޭނެ ގޮތްތަކެއް ވެސް މެދުވެރިގެން ދާނެ. އިނގޭތޯ، ކޯސްޓް ގާޑަށް އެ ސަރަހައްދު އެގޮތަށް ދެވިއްޖެ ކަމަށް ވަންޏާމު. ދެން އޮތީ މާލޭގެ އެ އިބްރާހިމް ނަޝީދު ފާހަގަކުރެއްވި ގޮތަށް ގުޅިފަޅާ ވިލިނގިއްޔާ ދޭތެރޭގެ އެންނަ ސަރަހައްދުގަ އަޅުގަނޑުމެން ހުށަހަޅާފަ އޮތީ އެކަން ކުރެވޭނެ ޕްލޭނެއް. އަނެއްކާ އެއީ ޓެކްނިކަލީ އަސްލަންޓޭ އަދި ކިތަންމެ މޮޅު ވެފަ ޖާބިރާ ދިމާލަށް ކިތަންމެ މަލާމަތް ކުރި އަޅުގަނޑުމެންނާ ދިމާލަށް ޓެކްނިކަލީ އެއީ ފީޒިބަލް ނޫން ވާހަކައެކޭ ނުދެންނެވޭނެ. އިނގޭތޯ؟ އެ ޕްލޭން ބައްލަވާ. އޭގެ ތަފްސީލުތައް އަޅުގަނޑުމެން އަތުގަ މިހާރު އެބަހުރި. އިބްރާހިމް ނަޝީދު ވިދާޅުވި ސަރުކާރުން ބޭނުންފުޅު ވެއްޖިޔާމު އޭގެ ހުރިހާ މައުލޫމާތެއް އަޅުގަނޑުމެން ސަރުކާރަށް އަރުވާނަމޭ. އިނގޭތޯ؟ މި ދަންނަވާ ވާހަކައަކީ މީ ތޯތޯ ވާހަކައެއް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން މާލޭގެ ރައްޔިތުން ވެސް މި ދައްކަނީކީ ތޯތޯ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންގެ މާނަ ފަސްގަނޑު މީ އަޅުގަނޑުމެންނަކީ މާލޭގެ ވަޒަންވެރިން. އަޅުގަނޑުމެންގެ ދަރިފަސްކޮޅަށް ދަރިންނާ ދަރިންގެ މުސްތަގުބަލަށް ޓަކާ އަޅުގަނޑުމެން ވެސް ވިސްނާ ވިސްނުންތަކެއް ހުންނާނެތޯ؟ ސަރުކާރަށް އަންނަ ދެތިން ބޭފުޅެއްގެ އަމިއްލަ ވިސްނުންފުޅާ އެ ބޭފުޅުންގެ އަމިއްލަ ޖީބަށް ބޮޑުވާނެ ގޮތަކަށް ނޫނެއްނުންތޯ؟ ރާއްޖޭގެ އާބާދީގެ ތިންބައިކުޅަ އެއްބައި މިހާރު، އެކަމު މިހާރު ސްޓެޓިސްޓިކްސް ދައްކާ ގޮތުން ވެއްޖިޔާމު މީގެ 30 އަހަރު ފަހުން މާލެއަށް އާބާދީ އިތުރުވެގެން ދާނީ ދިވެހިރާއްޖޭގެ އާބާދީގެ ދެބައިކުޅަ އެއްބަޔަށްވުރެ ގިނަ. އިނގޭތޯ؟ އެހެން ވެއްޖިޔާމު އަޅުގަނޑުމެން ކޮންފަދަ ނިކަމެތި ދަތި ހާލެއްގަތޯ އުޅޭނީ މި ސަރަހައްދުގަ؟ ކިހިނެއްތޯ މިހާރު ރާއްޖޭގެ އާބާދީއަކީ 5 ލައްކަ ކަމަށް ހިސާބުތަކުން ދައްކަނީ. އިނގޭތޯ؟ އޭގެ ތެރެއިން ތިންބައިކުޅަ އެއްބައި މިހާރުވެސް މާލޭގެ ސަރަހައްދުގަ ދިރިއުޅޭ ކަމަށް ހިސާބުތަކުން އެ ދައްކަނީ. އިނގޭތޯ؟ އެހެން ވެއްޖިޔާމު މީގެ 30 އަހަރު ފަހުން ދިމާވާނީ ކޮންފަދަ މުސީބާތެއްތޯ؟ އިނގޭތޯ؟ ކިހިނެއްތޯ މާލޭގެ ސަރަހައްދުގަ އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިންގެ ދަރިންގެ މުސްތަގްބަލު ބިނާކުރާނީ؟ ސޯޝަލް ކިތައް މައްސަލަތޯ ނިކުންނާނީ؟ އެހެންވީމަ އަޅުގަނޑު މިދަންނަވަނީ ޒަކަރިއްޔާ ތި ވިދާޅުވި ގޮތަށް މާލެ ސަރަހައްދުވެސް އަޅުގަނޑުމެންނަށް ތޮއް ނުޖެހޭނެ ގޮތަކަށް ޕްލޭން ކުރެވިގެން ގެންދެވެން ޖެހޭނެ. އަޅުގަނޑުމެން ސަރުކާރަށް ދަންނަވާފަ އޮތީ ކުރިއަށް އޮތް 100 އަހަރު މި ސަރަހައްދުގަ ޖަޒީރާ ވަންތަކޮށް އަޅުގަނޑުމެންނަށް އުޅެވޭނެ ގޮތާ އަދި ކޮމާޝަލް ބެނިފިޓްތައްވެސް އޭގެން ހާސިލްކުރަން. އަޅުގަނޑުމެން ނުދަންނަމޭ ފްލެޓް ނާޅާށެކޭ. އިނގޭތޯ؟ ފްލެޓްވެސް އަޅަންވީ. އެކަމަކު ފްލެޓަކީ ދާއިމީ ހައްލެއް ނޫން. އިނގޭތޯ؟ އެކަން އިނގިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ތަކުރާރުކޮށް މިދަންނަވަނީ މާލޭގެ އެ އުޅުއްވަނީ ގާތްގަނޑަކަށް ރާއްޖޭގެ އާބާދީގެ ދެބައިކުޅަ އެއްބައި މިހާރުވެސް މާލޭގެ ވަޒަންވެރިވެގެން އުޅޭ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ. އިނގޭތޯ؟ އެބޭފުޅުން އެ އުފުއްލަން ޖެހޭ ތަކުލީފް ފްލެޓެއްގެ އުޅުމަކީ އެއީ ދިރިއުޅުމެއް ނޫނޭ. އިނގޭތޯ؟ އެއީ ވަގުތީ ކަމެކޭ. އިނގޭތޯ؟ އެ ދަރިންނަށް ކިޔަވާދޭން ނޫނިޔާ ކޮންމެސް އަޅުގަނޑުމެންވެސް މި އުޅެނީ ނޫންތޯ ރާއްޖެއިން ބޭރުގެ އެކި އެކި ގައުމުތަކަށް ގޮސްގެން އަނެއް ފްލެޓަކާ އަނެއް ތަނަކާ ކުއްޔަށް ހިފައިގެން އަޅުގަނޑުމެން 10 ވަރަކަށް އަހަރު ނޫނިޔާ 5 އަހަރު ދަރިންނަށް ކިޔަވާދީ ނިމިގެން އަޅުގަނޑުމެންގެ ވަޒަނަށް ދާއިރު އަޅުގަނޑުމެން އުޅޭނެ ތަނެއް ނެތޭ. އިނގޭތޯ؟ އެއްވެސް ތާކު ރަށެއްގެ މީހަކުވެސް އުޅޭނެ ތަނެއް ނެތޭ. އެ ސަރުކާރުން ނިންމަވާފައި ނިންމުމަކީ ރަނގަޅު ނިންމުމެއް ނޫނޭ. ދާއިމީ ބޯހިޔާވަހިކަމަކީ ޖަޒީރާ ވަންތަ ގައުމެއްގަ ފްލެޓެއްގަ ދިރިއުޅުމެއް ނޫނޭ. އިނގޭތޯ؟ އެއްގޮތަކަސް ފްލެޓުތަކުގަ މީހުން ދިރިއުޅޭ ގޮތަށް ލަގްޒަރީ އެޕާޓްމަންޓްތައް ހަދާން އެވަނީކީ އެއީކީ އެއްގޮތަކަށްވެސް މި އާދައިގެ އުޅޭ، މި މެދުފަންތީގެ މީހުން އުޅޭކަށް ނޫނޭ އެތަންތަން ހަދާގެން އުޅެންވީކީ. ހާއްސަކޮށް ރާއްޖެ ކަހަލަ ޖަޒީރާ ވަންތަ ގައުމެއްގަ ފްލެޓުގަ ދިރިއުޅެން ސަރުކާރުގެ ސިޔާސަތުތައް ބިނާކުރުމަކީ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އިނގޭތޯ؟ އެއްގޮތަކަސް ދާއިމީ ބޯހިޔާވަހިކަމެއް ނޫން. އެ ފްލެޓުތައް ހަލާކުވެގެން ނެތިގެން ދިޔާމަ ދެން ހަދާނީ ކިހިނެއްތޯ؟ އިނގޭތޯ؟ 30އަކަށް 40އަކަށް އަހަރު ވަންދެން އެ ފްލެޓުތަކުގަ ދިރިއެއް ނޫޅެވޭނެ. އިނގޭތޯ؟ އެކަން ތަޖުރިބާ އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން. އިނގޭތޯ؟ އެބޭފުޅުން ވިޔަފާރިއަށް ޓާގެޓް ކުރައްވާ ކަމަށް ވަނީ ވިއްޔާއި، އެ ފްލެޓްތަކާ ހުރިހާ އެއްޗެއް ކީއްވެގެންތޯ ޓޫރިޒަމަށް ޓާގެޓް ނުކުރަނީ؟ ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖުބޫރު ހާލަތުގަ މިތަނަށް ގެނުވައިގެން އެމީހުންގެ އަސާސީ ހައްގުތަކާ އެއްޗެހި އެކޮޅު އެމީހުންގެ ސަރަހައްދުގަ ކަށަވަރުކޮށް ނުދީ، އެމީހުންނަށް މިތަނަށް އައިސް ނޫނިއްޔާ ދިރިނޫޅެވޭނެ ގޮތް ހަދާފަ، ފްލެޓް އެޅުމެއް ނޫނެއް ނޫންތޯ މީގެ މުހިއްމީކީ. ފްލެޓް އަޅަންޏާ އެޗްޑީސީ ވެސް ކުރައްވަންވީ ކަމަކީ ފްލެޓް އަޅާފަ އެތަންތަން ޓޫރިޒަމްއަށް ބޭސް ކުރަން. ބޭރުން މީހުން ގެންނަން ޖެހޭނީ އެތަންތާ ދިރިއުޅެން، އެތަންތަން ކުއްޔަށް ދޭން، އެތަންތަނުން ލާރި ހޯދަން. އެއީ އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް ކީއްވެންތޯ މިވަރުގެ މުސީބާތެއް މި ޖައްސަވަނީ؟ އިނގޭތޯ؟ މީކީ ރަނގަޅު ގޮތެއް ނޫނޭ އަޅުގަނޑު މިދަންނަވާ ވާހަކައަކީ. މީކީ ސަރުކާރަކުން ހާއްސަކޮށް ޖަޒީރާ ގައުމެއް، އަޅުގަނޑުމެންގެ އެމްޑީޕީގެ ސިޔާސަތުގެ މިއޮތީ ޖަޒީރާގެ ވާހަކަ މި ދައްކަނީ. އިނގޭތޯ؟ ޖަޒީރާ ދިރިއުޅުމުގެ ވާހަކަ މިއޮތީ. އެކަމަކު އަމަލު ކުރައްވަނީ މުޅިން އެއާ ތަފާތު ގޮތަކަށް. އެބޭފުޅުން ރައްޔިތުން މި ދެކެނީ ވިޔަފާރި ކުރާ ކޮމްޕޯނެންޓެއް ގޮތުގަ. އިނގޭތޯ؟ އަޅުގަނޑު ރައްޔިތުންނަކާ ސަރުކާރަކާ ނޯންނާނެ ވިޔަފާރީގެ ގުޅުމެއް. އިނގޭތޯ؟ ކީއްކުރަންތޯ ސަރުކާރާ ރައްޔިތުންނާ ވިޔަފާރި އާދެ، މި އިބްރާހިމް ރަޝީދު، އަޅުގަނޑު ހިތުން މި މައުޟޫގަ އަޅުމެންނަށް ކިތަންމެ ބައިވަރު ވާހަކަތަކެއް ވެސް ދެއްކިދާނެ. އަދި މި ދައްކަން ހުރި ވާހަކަތައް ވެސް ވަރަށް ގިނަ ވެސް މެ. މި ކަމަކީ އެތަކެއް ހާސް ރައްޔިތުންނާ ސީދާ ގޮތުން ގުޅިފައިވާ ވަރަށް ބޮޑު މައްސަލައެއް. މި މައްސަލައަށް ހައްލެއް ނުލިބޭ ހިނދަކު އަޅުގަނޑުމެން މި ވާހަކަތަކެއް ދެއްކުމެއް ހުއްޓައެއް ނުއެއްލާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ކޮންމެ ކަމަކަށް ވެސް ވަގުތެއް ކަނޑައެޅިފަ އޮންނާނެ، އެތައް ބައިވަރު ވާހަކަތަކެއް ވެސް އޮންނާނެ. އެހެންމަ ކޮންމެ ބޭފުޅަކަށް ހަމަ އެ ބޭފުޅަކު ދައްކަން ހުރި ވާހަކަތައް ގިނަކަމުން މި ޕްރޮގްރާމްތައް ވެސް ކޮންމެ ރެއަކު އަޅުގަނޑުމެން ދިގުވެގެން ދަނީ. އެހެންވީމަ، އަޅުގަނޑު ހިތުން ކޮންމެ ބޭފުޅަކު ވެސް އެ ބޭފުޅަކު މި ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވާ މުހިންމު ނުކުތާއެއް އޮތްކަމަށް ވަންޏާ ފަހަރަކު ބޭފުޅެއް ހަމަ އެގޮތަށް ދޭން ބޭނުންވާ ހާއްސަ މެސެޖެއް ވަނީ ވިއްޔާ، އެގޮތަށް ވަޑައިގަންނަވާ ކުރިޔަށް. އިނގޭތޯ ޝަމީމް؟ އާދެ. އަޅުގަނޑު ހަމަ މި އެންމެ ފަހު ބަހަކަށް ބުނެލަން އޮތީ ދެންމެ ސުވޭބު ބުނި ބަހަކާ ވިއްދާ ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު ޖުމްލައެއް ބޭނުންކޮށްލުން. ސުވޭބު ދެންމެ ވިދާޅުވީ އެޗްޑީސީއާ ބައްދަލުކުރީމަ އެޗްޑީސީން ވިދާޅުވިއޭ މި ގޯތިތައް ލިބުނީމާ މި ގޯތިތަކުން ބައެއް ކުއްޔަށް ދީގެން ނުވަތަ މީހަކު ލައްވާ ހައްދައިގެން އޭގެ ފައިދާއެއް އެހެން މީހަކު ނަގަމުން ދާ ވާހަކައާ އަދި ގޭމީހުންނަށް އޭގެ ފައިދާއެއް ވަމުންދާއިރު އެޗްޑީސީއަށް ފައިދާއެއް ނުވާ ވާހަކައެއް. ވަރަށް ރަނގަޅު ވާހަކައެއް. ހަގީގަތަކީ އެޗްޑީސީއަކީ ސަރުކާރުގެ މުއައްސަސާއެއް. އަޅުގަނޑުމެން ދައުލަތް ކިޔަނީ، ދައުލަތުގެ ހުރިހާ ކުންފުނިތަކާ ސަރުކާރާ ރައްޔިތުން އެއްވީމަ ދައުލަތް ކިޔަނީ. ދައުލަތުގެ އެސެޓެއް އެޗްޑީސީއަކީ. އެޗްޑީސީ ހިނގާނީ އެވަގުތަކު ދައުލަތް ހިންގަން ހަވާލުހުރި އެންމެ އިސް ވެރިޔާގެ ބެލުމުގެ ދަށުން ވެރިޔާ ބޭނުންވާ ގޮތަކަށް. އެޗްޑީސީން ވިޔަފާރި އުސޫލުން މިތަންތައް ބޭނުންކުރާ ވާހަކަ ދައްކާއިރު، އެޗްޑީސީގެ ހުރި ނޭއްގާނީ ކަމަކީ އަޅުގަނޑު މިއަދު ފާހަގަ ކޮށްލާނަން، އެޗްޑީސީން އިއުލާނުކޮށްފަ އެބައޮތޭ ސެކަންޑް ފޭސްގަ އެމީހުން އަލަށް ފްލެޓްތަކެއް މި ތައާރަފް ކުރަނިއްޔޭ، މި ޑިޒައިން ކުރަނިއްޔޭ، ތިން ކޮޓަރީގެ ފްލެޓެއް މީހަކަށް ކުއްޔަށް ދީފަ އޭގެ ތެރެއިން އެއް ކޮޓަރި އެޗްޑީސީ ނަގައިގެން އެޗްޑީސީން ކުއްޔަށް ދޭ ގޮތަށް އޭނަޔަށް ތަންކޮޅެއް ކުޑަ ކުއްޔެއްގެ އެތަން ދީފަ ކުލި ދައްކާ ހަލާސް ކުރީމަ އެ ކޮޓަރި ވެސް އޭނަޔަށް މިލްކުވާ ގޮތަށް. މި ބުނަން އުޅޭ ވާހަކަޔަކީ، މީގެން ވެސް އެޗްޑީސީން ނަގަން އުޅޭ ފައިދާޔަކީ، ތިން ކޮޓަރީގެ އެޕާޓްމަންޓެއް މީހަކަށް ކުއްޔަށް ދިނީމަ 7000 ރުފިޔާ އޭނަޔަށް ކުލި ނުދެއްކުނީމަ، އޭނަ އޭގެ ތެރެއިން އެއް ކޮޓަރި ކޮންމެސް މީހަކަށް ކުއްޔަށް ދީފަ، އެ ކޮޓަރީގެ ކުލީގެ ގޮތުގަ ލިބޭ ލާރިކޮޅުންނޭ ފްލެޓަށް ކުލި ދައްކަމުން ދަނީ. އެ ލާރިކޮޅު ވެސް އޭނަޔަށް ލިބޭތީ އެކަމާ ކަންބޮޑުވެގެން އެޗްޑީސީގެ ޑިޒައިނެއް މިހާރު ހަދާފަ އާއްމުކޮށްފަ އެބައޮތޭ އެމީހުން ފްލެޓްތަކެއް އަޅައިގެން ތިން ކޮޓަރީގެ ފްލެޓު އަޅާފަ އެއް ކޮޓަރި އެޗްޑީސީ ނަގާ ކުއްޔަށް ދީފަ ދިރިއުޅެން ދެ ކޮޓަރި ދޭ ވާހަކަ މިއަދު އެމީހުން އެބައޮތޭ ޕްލޭނެއްގެ ގޮތުގަ ހަދައިގެން ހުށައަޅާފަ. އެހެން ކޮބާތޯ ރައްޔިތުންނަށް އޮތް އިހުލާސްތެރިކަމަކީ؟ ރައްޔިތަކަށް ކަމެއް ކޮށްދޭންތޯ މިއުޅެނީ ނޫނީ ސަރުކާރުން ވިޔަފާރިއެއް ކުރަންތޯ މިއުޅެނީ؟ އަޅުމެން ގަބޫލެއް ނުކުރަމޭ އެގޮތެއް. އަޅުގަނޑުމެންނަށް ބިންކޮޅެއް ދެއްވާށޭ. އެމްޑީޕީން ވައުދު ވީ ދިވެހި ރައްޔިތު މީހާޔަށް ބިންކޮޅެއް ދޭށޭ، ގޯއްޗެއް ދޭށޭ، ދަރިންނާ ދަރިންގެ ދަރިންގެ ހައްގުގަ ދިރިއުޅޭނެ ވަސީލަތެއް ގާއިމްކޮށްދޭށޭ. އެކަން ނުކޮށްދީފިއްޔާ އަޅުގަނޑުމެން ނުކުމެ ރައްޔިތުން ކާރި ބުނާނަމޭ ވޯޓު ދޭށޭ ބުނިހެން ދެން ވޯޓު ނުދޭށޭ. ގޯތި ނުދެންޏާ ވޯޓު ނުދޭށޭ. އެއީ އަޅުގަނޑު ފަހު ބަޔަކީ. އާދެ. އަޅުގަނޑު އާދެ، ސުވޭބް. އާދެ. އަޅުގަނޑު އެންމެ ފަހު ބަހަކަށް ދަންނަވާލަން އޮތީ ޝަމީމް އެ ވިދާޅުވި ގޮތަށް އެމްޑީޕީ ވަނީ ރައްޔިތުންނަށް، މާލޭގެ ރައްޔިތުންނަށް ހާއްސަކޮށް މި ސަރަހައްދުން ގޯތި ދޭން ވައުދު ވަޑައިގެންފައި. އެކަމަކު އެމްޑީޕީ މިހާރު ނިންމާފައި އޮތީ މި ސަރަހައްދުން މާލޭގެ ރައްޔިތުންނަށް ގޯތި ނުދޭށޭ. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިންގެ މުސްތަގުބަލަށްޓަކާ އަޅުގަނޑުމެން މިއަދު ޖެހޭ ނިންމުމެއް ނިންމަން. އެ ނިންމުން އެގޮތަށް އެމްޑީޕީ ނިންމީމަ، ވައުދާ ޚިލާފަށް ވަޑައިގަތީމާ، އަޅުގަނޑުމެން ވޯޓު ނުދޭން. މިއަންނަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ އެމްޑީޕީގެ އެއްވެސް ކެންޑިޑޭޓަކަށް މާލޭ ސަރަހައްދުގެ، މާލޭ ސިޓީގެ އެއްވެސް މެމްބަރަކަށް ވޯޓު ނުދޭން ނިންމާ، ވޯޓުން އެ މެސެޖު އަޅުގަނޑުމެން އެމްޑީޕީއަށް އަދި ސަރުކާރަށްވެސް އެ މެސެޖު ދިނީމާ، ސަރުކާރަށް ދެން އިނގެން ޖެހޭނެ މާލޭގެ ރައްޔިތުން ވޯޓެއް ނުދޭނެކަން ގޯތި ނުދެންޏާމު. އެހެންވީމާ، ގޯތި ދީގެން ނޫނިޔާމު ވޯޓެއް ނުލިބޭނެ. އެއީ އަޅުގަނޑު ރައްޔިތުންނަށްވެސް، ސަރުކާރަށްވެސް، އެމްޑީޕީއަށްވެސް ދޭން އޮތް މެސެޖަކީ. އަޅުގަނޑުގެ އެންމެ ފަހު ބަހަކީވެސް ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ނިކުންނާނަމޭ އެމްޑީޕީއަށް އަންނަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ހަމަ އެންމެ ވޯޓެއްވެސް ނުދޭށޭ ކިޔަމުން އަޅުގަނޑު ދުވާނަން. ހަމަ އަޅުގަނޑު ދަންނަ މީހެއް ކާރީގަ އެ ވާހަކަ ދައްކާނަން. އަޅުގަނޑު އެކަން ކުރާނީ ދަރިންނާ ދަރިންގެ ހައްގުގަ ކުރާނީ. މާލޭ ރައްޔިތުންގެ، މާލޭ ރަށްވެހިންގެ ދަރިންނާ ދަރިންގެ ހައްގުގަ އަޅުގަނޑުމެން ކުރަން މަޖުބޫރު ކަމެކޭ އެއީ. އާދެ، އަޅުގަނޑު އިބްރާހިމް ރަޝީދު ދަންނަވާލަން އޮތީ ހަމަ އަޅުގަނޑުމެންގެ ޝިޢާރާ އެއްގޮތަށް ނޯ ގޯތި، ނޯ ވޯޓް. އޭގެ އިތުރުން މާލޭ ރައްޔިތުންނަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެމްޑީޕީން މިހާރު އެ ކުރަނީ މާލޭ ރައްޔިތުންގެ އިންސާނީ ކަރާމަތުން ވިޔަފާރި. މާލޭ ރައްޔިތުންނަށް އެކަން އޯކޭ ކަމަށް ވަނީ ވިއްޔާ އަޅުގަނޑު ދެން އިތުރަކަށް ދަންނަވާނެ ވާހަކައެއް އެކު ނެތް. އަޅުގަނޑަކަށް، އަޅުގަނޑުގެ އާއިލާޔަކަށް، އަޅުގަނޑުގެ ރައްޓެހިންނަކަށް، ހަމަވިސްނޭ ދިވެހިންނަކަށް، ދިވެހި ރައްޔިތަކަށް އެގޮތެއް އޯކޭ ނުވާނެ. އެއީ އެމީހެއްގެ އިންސާނީ ކަރާމަތުން ސިޔާސީ ޕާޓީއަކުން ތެދުވެ ވިޔަފާރި ކުރުން އެއީ ހައްގާ އިންސާފުން އެއްކިބާވެފައި ދިގުދެމިގެންވާ ބޮޑު އަނިޔާވެރިކަމެއް އިނގޭތޯ. އަޅުގަނޑު މިއަދު ސަރުކާރަށްވެސް އެމްޑީޕީއަށް ވެސް ގޮވާލަނީ އެ އަނިޔާވެރިކަން ހުއްޓާލަން. އާދެ، އަޅުގަނޑު ހިތުން މިހާރު މިރޭގެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ވެސް ތި ޕްރޮގްރާމްގެ ބައިވެރިވި އިބްރާހިމް ރަޝީދު ވެސް، ސުހޭބް އަލީ ވެސް އަދި ޝަމީމް ވެސް ވިދާޅުވި ހަމަ ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ބެލުންތެރިންނާ ހަމަޔަށް ހިއްސާ ކުރައްވާފަ. އަދި މި މެސެޖްތައް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިބޭ ބޭފުޅުންނަށް ލިބިގެން ދާނެ. މިރޭ އަޅުގަނޑަށް ފާހަގަކުރެވިގެން މިދިޔައީ އިންޓަރނެޓުގެ ވަރަށް ބޮޑެތި މައްސަލަތަކެއް، ނެޓްވޯކް ސްލޯވެގެން، މި އިންޓަރނެޓް ކެނޑިގެން އަޅުގަނޑުމެންނަށް މި އެކަހަލަ ކުދިކުދި ދަތިތަކެއް ދިމާވި. އަޅުގަނޑަށް މި ޕްރޮގްރާމް ވަކި ހިސާބަކުން ވިދާވެސް ކަނެކްޝަންގެ މައްސަލަ ދިމާވެގެން ކެނޑިގެން ދިޔައީ. ދެން އަޅުގަނޑަށް ހަބަރު ލިބިފަ އޮތީ ދާދި އަވަހަށް އަނެއްކާވެސް ހަމަ ތަންކޮޅެއް ބޮޑު އިވެންޓެއް ކުރިއަށް ރޭވިފަ އޮތް ކަމަށް. އަޅުގަނޑުގެ ދުޢާއަކީ ތި ހުރިހާ ބޭފުޅުން ގުޅިވަޑައިގެން ތި ކުރައްވާ މަސައްކަތުގަ ކާމިޔާބު ލިބިގެން ދިޔުން. މާލޭ ސަރަހައްދުގެ ރައްޔިތުން މިއަދު ތަހައްމަލު ކުރަމުން ގެންދާ ހިތްދަތި ވޭނީ ދިރިއުޅުމުން އަރައިގަނެވި ދިރިއުޅެވޭނެ ރަނގަޅު ގޯއްޗެއް ލިބިގެން ދިޔުން. އެ އަޅުގަނޑުގެ ދުޢާއަކީ. އިރާދަކުރެއްވިޔާ ތި ހުރިހާ ބޭފުޅުން ތި ކުރައްވާ މަސައްކަތުގަ މާތްރަސްކަލާނގެ ބަރަކާތް ލައްވާނެ. އަދި މި މަސައްކަތުގަ ފުރަތަމަ ދުވަހުން ފަށައިގެން ކުރެވެމުން ކުރެވެމުން މި ހިސާބަށް އައިއިރުގަ ދުވަހެއް ދުވަހަކަށް ތަރުހީބު އިތުރުވަމުން އަންނަ ކަމަށް ހަމަ މި ފުރުސަތު ފާހަގަކޮށްލަން. ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދިވެސް ހަމަ ސިލްސިލާކޮށް މި ބާވަތުގެ އިތުރު ޕްރޮގްރާމްތަކެއް މި ހަރަކާތު ފަރާތުން ކުރިއަށް ދީފަ ހުރި ވާހަކަ ބެލުންތެރިންގެ މައުލޫމާތުތަކާ ދަންނަވާލަމުން ވަކިވެލަން. ބެއްލެވީތީ އަދިވެސް އެއްފަހަރު ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ބާއްޖަ.